އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަބްދުﷲ މުޢާޒް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ޕްރޮގްރާމްގަ މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށް ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދި ހަމަ އެހެންމެ 2019 ވަނަ އަހަރު މިދިޔަ އަހަރުން ފެށިގެން އަމަލުކުރަން ފަށާފައިވާ މަސްވެރިކަމުގެ އާ ޤާނޫނުގެ ސަބަބުން މަސްވެރިކަމުގެ ސިނާއަތަށް އަންނަމުންދާ ބަދަލުތަކާ އަދި މިހާތަނަށް އައިސްފައިވާ ބަދަލުތައް ނުވަތަ ކުރިއެރުންތަކާ ގުޅޭގޮތުން ވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމް ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމް ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އަދި ސަފާ ރާއްޖެ މިއަދު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ޕްރޮގްރާމް ފެށިއިރު އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލަނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ އަދި މިދިޔަ އަހަރުން ފެށިގެން އަމަލުކުރަން ފަށާފައިވާ މަސްވެރިކަމުގެ އާ ޤާނޫނުގެ ދަށުން މި ދާއިރާއިން އަންނަމުންދާ ކުރިއެރުންތައް. ޚާއްޞަ ގޮތެއްގަ މި ދާއިރާއިން އަޅުގަނޑު ބަލާލާނީ ރާއްޖޭގެ މަސް ކަނޑުތަކާ އަދި މި ދާއިރާއިން މަސްވެރިކަން ޓެކްނޮލޮޖީ ގޮތުން ކުރިއެރުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. އަދި މި ދާއިރާއިން މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ކައިރިން ތިބޭފުޅުންނަށް ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވަނީ އެމްއެންޑީއެފްގެ ކޮމާންޑަންޓް ކޯސްޓް ގާޑް ކާނަލް މުޙައްމަދު ސަލީމް. އެއަށްފަހު އަޅުގަނޑާ ދުރުން ތިބޭފުޅުންނަށް ދެން ތި ފެނިވަޑައިގަންނަވަނީ ފިޝަރީޒް މިނިސްޓްރީގެ ފަރާތުން ސީނިއާ ކޮމްޕްލަޔަންސް އޮފިސަރ ހުސެން ޒަމީލް. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ސުވާލު ދަންނަވާލާނީ ޒަމީލްއަށް. އެއީ ހަމަ މަސްވެރިކަމުގެ ދާއިރާއިން އަންނަމުންދާ ކުރިއެރުންތަކާ ބަދަލުތަކާ ގުޅޭ ގޮތުން. އަދި 2019 ވަނަ އަހަރުން ފެށިގެން މަސްވެރިކަމުގެ އާ ޤާނޫނެއް އެކުލަވާލާ މިހާރު އަމަލު ކުރަމުން މި އަންނަނީ. ވަރަށް ބޮޑު ޤާނޫނެއް މި ހަމަ 30 އެތައް އަހަރެއް ފަހުން އެކުލަވާލެވުނު ޤާނޫނެއް. މަސްވެރިކަމުގެ ދާއިރާއިން އިންގިލާބީ ނުވަތަ ޒަމާނީ ބަދަލުތަކެއް ގެނައުމުގެ މަޤްޞަދުގަ. އަނެއް ހަމަ މި ޤާނޫނު އައުމާ އެކީގަ ކޮބައިތޯއޭ މިހާރު ކުރެވެމުންދާ މަސައްކަތްތަކަކީ، ޒަމީލް؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު މި ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނު 1986 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން އަމަލު ކުރަމުން އައި ގާނޫނެއް މި އުވިގެން މިދިޔައީ އަޅުގަނޑުމެން 2019 މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ މި ފާސްވި ދިވެހިރާއްޖޭގެ މަސްވެރިކަމާ ބެހޭ ގާނޫނާއެކު. މި ގާނޫނު ވުޖޫދަށް އައުމުގެ ކުރިން މި މިނިސްޓްރީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ބެލެހެއްޓުމަށް މިފަހަކަށް އައިސް އަޅުގަނޑުމެން ކުރަމުން އައި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް ދިމާވި ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް މިހާރު ގިރާ ކުރެވިއްޖެ. މިނިސްޓްރީއަށް އިތުރު ގާނޫނީ ބާރުތަކެއް މި ލިބިއްޖެ. މި މިނިސްޓްރީގެ މެންޑޭޓް ވެސް ވަރަށް ސާފުކޮށް މި ގާނޫނުގެ ސަބަބުން ބަޔާންވެގެން ހިނގައްޖެ. ދެން މި ތި ވިދާޅުވިހެން ދިވެހިރާއްޖެ މި ހައިލައިޓް ކުރައްވައިފި މި ދިވެހިރާއްޖެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ހިލާފަށް މަސްވެރިކަން ކުރުން މިކަން ހުއްޓުވުމަށް މީ އަސްލު މިނިސްޓްރީއަށް ކުރިމަތިވެފައި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން މި އާ ގާނޫނު ފާސްކުރުމާއެކު އަޅުމެން ހަމަ އެ ގާނޫނުގެ ދަށުން އެކުލަވާލަން ޖެހޭ ގަވާއިދުތަކާ މެނޭޖްމަންޓް ޕްލޭންތައް، މަސްވެރިކަމުގެ މެނޭޖްމަންޓް ޕްލޭންތައް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު މިނިސްޓްރީން ކުރަމުން މިދަނީ. ދެން މިނިސްޓްރީގެ ފޯކަސް މިވަގުތު ބޮޑަށް މިހިރީ ހަމަ މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން އަޅުމެންނަށް ލާޒިމް ކުރާ މި ގާނޫނު، މި ގަވާއިދުތަކާ ދެން މަސްވެރިކަމަށް މެނޭޖްމަންޓްތައް ޕްލޭން އެކުލަވާލާ މި ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ބެލެހެއްޓުމަށް މި ލީގަލް ފްރޭމްވޯކް އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް މިވަގުތު ފޯކަސްގަ މިހިރީ މިނިސްޓްރީގެ. ދެން އެގޮތުން އަޅުމެންގެ ބައެއް ގަވާއިދުތައް މިހާރު ގެޒެޓް ކުރެވިފަ ވަނީ. ދެން އަދި އިތުރު ގަވާއިދުތައް މިހާރު ހަމަ ގެޒެޓް މަރުހަލާގަ އަދި މި އޭޖީ އޮފީހާ މަޝްވަރާ ކުރެވި ހަމަ އެންމެ ފަހު މަރުހަލާގަ ކުރިޔަށް އެދަނީ. ދެން ކުރިޔަށް އޮތް މަދު ދުވަސްތަކެއްގެ ތެރޭގަ މެނޭޖްމަންޓް ޕްލޭންތަކާ މި ގަވާއިދުތަކެއް ވެސް ހަމަ ގެޒެޓް ކުރެވިގެން ދާނެ. އެއީ ދެން މިހާރު އަނެއްހެން މި މަސްވެރިކަމުގެ ގާނޫނާ އެއްކޮށް މިނިސްޓްރީން ހަމަ ބޮޑަށް ލީގަލް ފްރޭމްވޯކް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް އަޅުމެން ކުރެވުން މިދަނީ މިހާރު. އާދެ، ތި ދެންނެވި ގޮތަށް މަސްވެރިކަމުގެ އާ ގާނޫނާ އެކީގަ ބައެއް ގަވާއިދުތައް މިހާރު ސަރުކާރު ގެޒެޓުގަ ޝާއިޢު ކުރެވިފަވޭ. އަދި އިތުރު މި ގަވާއިދުތަކެއް ހެދުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް ތި އިޝާރާތް ކުރެއްވީ އިނގޭތޯ. ކުރިން ދެންނެވި ގޮތަށް މި ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުން މި މިނިސްޓްރީއަށް ވެސް ވަރަށް ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ތި އިޝާރާތް ކުރެއްވީ. އަޅުގަނޑު ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދަށް މި ވަންނަ ބޭރުގެ މަސްވެރި އުޅަނދުފަހަރު ކޮންޓްރޯލް ކުރުމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ގޮންޖެހުންތަކެއްގެ ވާހަކަ ވިދާޅުވީމަ ކޮބާބާއޭ މި ދާއިރާއިން ކުރެވޭ މަސައްކަތަކީ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްގެ ވާހަކަތޯ ތި އިޝާރާތް ކުރައްވަނީ؟ ޝުކުރިއްޔާ. އަޅުމެން މި ކުރީގަ އަމަލު ކުރެވެމުން ދިޔަ މި މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން އަޅުމެން ފިޔަވަޅު މި ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް މި ގަވާއިދާ ހިލާފަށް ވަންނަ މަސްބޯޓު ފަހަރުގެ މައްސަލަތައް ފިޔަވަޅު އަޅަން ބަލާއިރު ގާނޫނީ ގޮތުން މި ބޮޑެތި ހުރަސްތަކެއް ހުރި. އަޅު މިދެން މި އަނެއް މި އުޅަނދުތަކާ މެދު ފިޔަވަޅު އެޅުމުގަޔާ އުޅަނދުތަކުގެ މައްސަލަތައް ބެލުމުގަ މި މިނިސްޓްރީއިން ވެސް ފިޔަވަޅު އެޅުމަށް އަދި މި ފުލުހުންނަށް ވެސް އަދި ކޯސްޓް ގާޑަށް ވެސް އެހާ ސާފުކޮށެއް ނޫން ކޯސްޓް ގާޑުގެ މެންޑޭޓް، ކޯސްޓް ގާޑުން މިކަމުގެ މި މަސައްކަތްތައް ކުރެވޭނެ ގޮތާ އެއްޗެހި ބަޔާން ކުރެވިފަ ހުރީކީ. ދެން އެކަމަކު މިހާރު އަޅުމެންނަށް ހަމަ ވަރަށް މި އަލަށް އެކުލަވާލެވުނު މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން މި އިތުރު ގާނޫނީ ބާރުވެރިކަން މިވަނީ ލިބިފަ. އެގޮތުން މި މިނިސްޓްރީގެ މަސައްކަތް މިހާރު މި އަޅުމެން މި ފޯކަސްކޮށްގެން މިހާރު މި ރާއްޖޭގެ ސަރަހައްދަށް މި ވަންނަ ބޭރުގެ ބޯޓުފަހަރު އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން އަޅުމެން މިހާރުގެ ކުރީކޮޅު އެކުލަވާލެވުނު މި ދިވެހިރާއްޖޭގެ ބަނދަރުތަކަށް ކޯލް ކުރާ މަސްވެރި އުޅަނދުފަހަރަށް މި ކޮންޓްރޯލް ކުރުމާ ބެހޭގޮތުން ބަނދަރުތަކުގަ އަޅާނެ ފިޔަވަޅުތަކާ ބެހޭ ގަވާއިދެއް އަޅު މިހާރު ވަނީ ގެޒެޓް ކުރެވޭ ގަވާއިދަށް އަމަލު ކުރެވެމުން ދަނީ. ދެން މި ގަވާއިދަކީ މި އަޅުމެން މި ދިވެހިރާއްޖެއިން މި ސޮއިކޮށްފަވާ މި އެފްއޭއޯގެ ޕޯޓް ސްޓޭޓް މެޝާސް އެގްރިމެންޓުގަ ދިވެހިރާއްޖެއިން ކުރުމަށް ލާޒިމް ކުރާ ކަންކަން ބަޔާންކޮށްފަވާ ގަވާއިދެއް. އެގޮތުން މި ގަވާއިދު އަޅުމެން ތަންފީޒު ކުރުމުގެ ގޮތުން މިނިސްޓްރީގެ ފަރާތުން މޯލްޑިވްސް ކަސްޓަމް ސާވިސްއާއެކު ވަނީ އެމްއޯޔޫއެއްގަ ސޮއިކުރެވިފަ. ދެން މި އެމްއޯޔޫގަ ސޮއިކުރުމަށްފަހު މި ކަސްޓަމް ސާވިސްގެ ފަރާތުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެހީތެރިވެ ދެއްވާ މި ދިވެހިރާއްޖެއަށް މި އަންނަ މި ބަނދަރުތަކަށް ކޯލް ކުރާ ބޭރުގެ މަސްވެރި އުޅަނދުފަހަރުތައް މި އިންސްޕެކްޓް ކުރުމަށާ، މި އެ އުޅަނދުފަހަރާ ބެހޭ މައުލޫމާތު މިނިސްޓްރީން އެއްކުރަން ބޭނުންވާ މައުލޫމާތު އެއްކޮށްދިނުމަށް އަޅުމެންނަށް ކަސްޓަމްސްއިން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވާ. ދެން މި ގަވާއިދުގެ ދަށުން މި ދިވެހިރާއްޖެއަށް މި މަސްވެރި އުޅަނދެއް މި ކޯލް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ މި މިނިސްޓްރީއަށް އެ އުޅަނދެއް ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް ވަނުމުގެ 3 ދުވަސް ކުރިން އެބަ ޖެހޭ މިނިސްޓްރީގަ ގާއިމްކޮށްފަވާ އިލެކްޓްރޯނިކް މި މާފުކުރައްވާތި އޮންލައިން ޕްލެޓްފޯމެއް މެދުވެރިކޮށް ރިޕޯޓް ކުރަން އެބަ ޖެހޭ. އެގޮތަށް ރިޕޯޓް ކުރީމަ މި އަޅުމެން މިކޮޅުން ބަލަން ޖެހޭ ބެލުންތައް މި ބަލަނީ އެ އުޅަނދުގެ ހިސްޓްރީ، އެ އުޅަނދުގެ މި އެންމެ ފަހުން މި ބަނދަރު ކުރި ގައުމާ، މި އުޅަނދާ ބެހޭގޮތުން ސަރަހައްދީ މަސްވެރިކަން ރާވާ ހިންގާ ބެލެހެއްޓާ ސަރަހައްދީ ޖަމިއްޔާތަކުގަ ހުރި މައުލޫމާތުތަކަށް ބުރަވެ އަޅުމެން މި ނިންމަނީ އެ އުޅަނދަށް ހުއްދަ ދިނުމަށް ނުވަތަ ނުދިނުމަށް މި ނިންމަނީ އެ ކަންތައްތަކަށް ބެލުމަށްފަހު. ދެން މި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރީމަ ކަސްޓަމްސްގެ ކްލިއަރެންސް މި އިޝޫ ކުރަނީ މި އަޅުމެން އެ އުޅަނދަށް މި އުޅަނދާ ބެހޭގޮތުން މިނިސްޓްރީން ބަލާ ބެލުންތަކެއް ބެލުމަށްފަހު އޭގެ ފަހުން މި އެ ހުއްދަ މި ދެވެނީ. ދެން މިހާރު މިނިސްޓްރީއާ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއާ އަދި މި އެމްއެންޑީއެފް ކޯސްޓް ގާޑާއެކު މަޝްވަރާ ކުރެވުމަށް އަޅުމެން އެކުލަވާލަމުން އެބަދަމު މި ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް މި ވަންނަ މަސްވެރި އުޅަނދުފަހަރުތައް، މާނަޔަކީ ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް ވަންނަ މަސްވެރި އުޅަނދުފަހަރު ގޮތަށް އަޅުމެން ދެންނެވީ ދިވެހިރާއްޖޭގެ ސަރަހައްދު، މި ކަނޑުގެ ސަރަހައްދު ހުރަސްކޮށްފަދާ މަސްވެރިކަމުގެ މި މަސްވެރި އުޅަނދުތައް. މި އުޅަނދުތަކާ ބެހޭގޮތުން މި އުޅަނދުތަކުން އަމަލުކުރަންޖެހޭ އިޖުރާއަތްތަކާ، އެ އުޅަނދުތަކުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް ވަންނައިރު އެ ނަގަންޖެހޭ ހުއްދަތަކާ، މިއާ ބެހޭގޮތުން އަޅުމެން މިހާރު މި ގަވާއިދެއް އެކުލަވާލެވި، އަނެއް މި މޯލްޑިވްސް ޕޮލިސް ސާވިސްއާ ކޯސްޓް ގާޑާ އަޅުމެން މަޝްވަރާ ކުރަމުން ދަނީ. މި ގަވާއިދު އެކުލެވިގެން، މި ގަވާއިދު ފައިނަލް ވެގެން ދާއިރު މި ގަވާއިދުގަ ހިމެނިގެން ދާނެ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ހުރަސް ކުރުމަށް ނުވަތަ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް ވަންނަން މި ބޭރުގެ މަސްވެރި އުޅަނދުފަހަރު ބޭނުން ކުރެވޭނެ ލޭންތަކެއް ކަނޑައެޅިގެން ދާނެ. އަދި ހަމަ އެހެންމެ މި މިނިސްޓްރީގެ ފަރާތުން އެ ހުއްދަ ދިނުމުގަ ބަލާނެ ކަންތައްތަކެއް ވެސް ހަމަ ގަވާއިދުގަ މި ވަރަށް ސާފުކޮށް ބަޔާންވެގެން ދާނެ. އޭގެ ތެރޭގަ އަޅުމެން އެއްވެސް ކަހަލަ ގޮތަކަށް މި ސަރަހައްދީ މަސްވެރިކަން ރާވާ ހިންގާ ބަލަހައްޓާ ސަރަހައްދީ ޖަމިއްޔާއަކުން ނުވަތަ އަދި ބައިނަލްއަގުވާމީ އެހެން މި ޖަމިއްޔާއަކުން ނަމަވެސް އެހެން ގައުމަކުން ވެސް މި ގާނޫނާ ގަވާއިދާ ހިލާފަށް މި ކުރެވޭ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވެގެން ފިޔަވަޅެއް އަޅާފަވާ އުޅަނދެއް ވެއްޖެއްޔާ އަޅުމެން އެ ފުރުސަތެއް ނުދޭނަން. އެ ހުއްދަ ނުދޭނެ، ނުލިބޭނެ އެ ގަވާއިދުގެ ދަށުން. އެވަރަށް ބެލިގެން ދާނެ. ދެން މީގެ އިތުރަށް މި ގަވާއިދުގަ ހަމަ ބަޔާންވެގެން ދާނެ މި އެ އުޅަނދުތައް ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް ވަންނަންޏާ، މާނަޔަކީ މަސްވެރިކަން ކުރާ އުޅަނދެއް ވިޔަސް އެ އުޅަނދު ދިވެހިރާއްޖޭގެ ސަރަހައްދުގަ ވާހިނދު ނޫނީ ދިވެހިރާއްޖޭގެ ސަރަހައްދު ހުރަސްކޮށްފައި ދާއިރު، މި އެ އުޅަނދުގެ ހުންނަ މަސްވެރިކަމަށް ބޭނުންކުރާ އާލާތްތައް ވަކި ގޮތަކަށޭ ބެހެއްޓިފަ ހުންނަން ޖެހޭނެ. މިސާލަކަށް، މި ލޭނު މަސްވެރިކަން ކުރާ އެއްޗެއް ނޫނީ ދިވެހިރާއްޖޭން ހުއްދަ ދޭ މަސްވެރިކަމެއް ނޫން. އަދި މި ލޭނު މަސްވެރިކަމަށް އަދި މިވަގުތަކަށް ހުއްދަ ނުދޭ އަނެއް ބޮޑުދަލުގެ މަސްވެރިކަން. އެގޮތަށް ދާ ހުރި މަސް ބޯޓެއް ވެއްޖެއްޔާ ނޫނީ މި އެހެން މި މަސް ބޯޓެއް ވެއްޖެއްޔާ އެ ބޯޓުގެ ހުރި ދާ ހުންނަންވާނީ މިނިސްޓްރީން މި ގަވާއިދުގަ ބަޔާންކޮށްފަ މިންގަނޑަކަށް ރައްކާކުރޭ، ދޯނީގެ ފަލްކާތަކަށް ރައްކާކުރެވިފަ ހުންނަންވާނެ. އެކަހަލަ ގޮތަކަށް ބަލާފަ އަޅުމެން މި ހުއްދަ ދޭނީ. ދެން އެ ގަވާއިދު މިހާރު ހަމަ މި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ކޯސްޓް ގާޑާ ޕޮލިހާ ގުޅިގެން އަޅުމެން ހަމަ މި ގަވާއިދުގެ ޑްރާފްޓިން ސްޓޭޖްގަ މިދަނީ. ދެން އަޅު ހަމަ ގަބޫލު ކުރެވޭ ގޮތަކަށް ކުރިއަށް އޮތް ދުވަސްތަކެއް ތެރޭގަ އެ ގަވާއިދު ގެޒެޓް ވެގެން ދާނެ. އަދި ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެ ދެއްވި، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް ބޭރުގެ މަސްވެރި އުޅަނދު ފަހަރު ވަނުމުން މިކަން ކޮންޓްރޯލް ކުރުމާ ގުޅޭގޮތުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ދާއިރާ. އަޅުގަނޑު މި ދާއިރާ ނުވަތަ މިފަދަ ކަންކަން މި މޮނިޓާ ކުރުމަށްޓަކާ ޓެކްނޮލޮޖީ ގޮތުން ކޮންކަހަލަ ކަންކަމެއް ބާއޭ މި ގާއިމް ކުރެވިފަ ހުރީ، ކޮންކަހަލަ މި ޓެކްނޮލޮޖީ ކިހާ ވަރަކަށް މި ކުރިއަރައިގެން ގޮއްސިތޯއޭ މި ދާއިރާ މިފަދަ ކަންކަން މޮނިޓާ ކުރުމަށްޓަކާ؟ ދިވެހިރާއްޖޭގެ މަސްވެރިކަން މި ރާވާ ހިންގާ ބެލެހެއްޓުމާ ގުޅޭގޮތުން މި މިނިސްޓްރީން ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ މި އެންމެ ފަހުގެ ޓެކްނޮލޮޖީގެ އެހީގަ ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ހަމަ މޮނިޓާ ކުރުމާ ބެލެހެއްޓުމަށް. އެގޮތުން މި ވޯލްޑް ބޭންކްގެ ފަންޑު ލިބިގެން މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދާ ސަސްޓެއިނަބަލް ފިޝަރީޒް ރިސޯސަސް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓެއް މި ކުރިއަށް އެބަ ގެންދޭ. އެ ޕްރޮޖެކްޓްގެ ދަށުން އަޅުމެން މި ދިވެހިރާއްޖޭގަ މި ހަރަކާތްތެރިވާ މިނިސްޓްރީގެ ފަރާތުން މި މަސްވެރިކަމުގެ ލައިސަންސް ދޫކޮށްފަވާ އުޅަނދުފަހަރުގަ މި އީ-އޮބްޒާވާ ސިސްޓަމްތަކެއް ގާއިމްކުރުމުގެ މަސައްކަތް މިނިސްޓްރީގެ ފަރާތުން. އީ-އޮބްޒާވާ ސިސްޓަމްގެ، އަޅުގަނޑު މި ދެންނެވި އެ ސިސްޓަމްގެ މި ހިމެނެނީ މައިގަނޑު ގޮތުގެ ދެ ޑިވައިސްއެއް. އެގޮތުން މި އުޅަނދުގެ މި ހަރަކާތް ނޫނީ އުޅަނދުގެ ލޮކޭޝަން ބެލޭނެ ޑިވައިސްއަކާ ދެން އަދި މި އުޅަނދުގެ މި ކުރާ މަސްވެރިކަމުގެ ހަރަކާތް މި ވީޑިއޯ މެދުވެރިކޮށް މިނިސްޓްރީއަށް އެ މައުލޫމާތު ލިބޭނެ ގޮތަކަށް އަޅުމެން މި ގާއިމް ކުރެވޭ ސިސްޓަމެއް މި އިލެކްޓްރޯނިކް އޮބްޒާވާ ސިސްޓަމަކީ. އެގޮތުން އަޅުމެން މިހާތަނަށް ވަނީ 15 އުޅަނދެއްގަ މި އިލެކްޓްރޯނިކް އޮބްޒާވާ ސިސްޓަމް ގާއިމް ކުރެވިފަ. އަދި ދިވެހިރާއްޖޭގަ މި މަސްވެރިކަމުގެ ލައިސަންސް ދޫކޮށްފަ މިނިސްޓްރީގެ މި ޓާގެޓަކީ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ލައިސަންސް ދޫކޮށްފަ މިވާ ހުރިހާ އުޅަނދެއްގަ މި ޑިވައިސް ހަރުކުރުން. މި އަޅުގަނޑު މި ދެންނެވީ ވެސަލް މޮނިޓަރިން ސިސްޓަމް، މި ސިސްޓަމްގެ ތެރެއަށް އެ ހުރިހާ އުޅަނދެއް ވެއްދުމަށް އޭގަ ވެސަލް ލޮކޭޓިން ޑިވައިސްތަކެއް ހަރުކުރުން. އެ މަސައްކަތް މިނިސްޓްރީގެ ފަރާތުން ރާވާފަ ވަނީ މިއަހަރުގެ މެދުތެރޭގަ ފަށައިގެން މިއަހަރު ނިމެންވާއިރަށް ހުރިހާ މި އުޅަނދެއްގަ ހަރުކޮށް ނިންމަން. އެހެންނަމަވެސް މި ކޮވިޑް-19އާ ގުޅިގެން މި ކުރިމަތިވި ދަތިތަކާ ގުޅިގެން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އެ މަސައްކަތަށް މަޑުޖެހުމެއް އައިއްސަ ވަނީ. މި ދުވަސްކޮޅު މާލެ ސަރަހައްދުގެ މި ބަނދަރުތަކަށް މި އަންނަ މަސް ދޯނިތަކުގެ އަދަދު ކޮންމެސް ވަރަކަށް މަދުވުމާ އެކުގަ. އެހެންނަމަވެސް މިހާރުވެސް އަޅުމެން އަނެއް ކުރިޔަށް އެބަ ގެންދަން މާލެ އަދި ހުޅުމާލެ ބަނދަރުގަ މި ޑިވައިސްތައް ހަރުކުރުމުގެ މަސައްކަތް. އެގޮތުން މިހާތަނަށް 17 މި އުޅަނދު ވަރު އަޅުމެން ވަނީ ޑިވައިސް ހަރުކޮށްދީފަ. ދެން އަދި ހަމަ އޭގެ އިތުރުން މިނިސްޓްރީން މިހާރު ހޮޓްލައިނެއް ގާއިމްކޮށް މި އެބަ ކުރިޔަށް ގެންދަން މި އަނެއް މަސްވެރިންގެ ނަން ނޯޓް ކުރަން. އެއީ އަޅުމެން މިހާރު ދެން އަނެއް މި ހާލަތުގަ، ކޮވިޑް 19ގެ ހާލަތުގަ ދަތުރުފަތުރު ކުރުމަށް ހުރި ހުރަސްތަކަށްފަހު މި ލުއިތައް ލިބިގެންދާއިރު އަޅުމެން މި ބަލަނީ މި މަސްވެރިން ނަން ނޯޓް ކޮށްފަވާ މި މިނިސްޓްރީގަ މި ނަން ނޯޓް ކޮށްފަ ހޮޓްލައިނަށް ގުޅައިގެން ނޯޓް ކޮށްފަ ފަރާތްތަކަށް އިސްކަން ދީގެން އެ ސަރަހައްދުތަކަށް ދަތުރުކޮށްގެން އެ ޑިވައިސްތަކުގަ މި އުޅަނދުތަކުގަ ޑިވައިސްތައް ހަރުކުރުމުގެ މަސައްކަތް ކުރުމަށް އަޅުމެން އެ މިނިސްޓްރީގެ ޓާގެޓަކީ މިހާރު. އެހެންވީމަ މި އަހަރު ނިމެންވާއިރަށް އަދި ހުރިހާ ޑިވައިސްތަކެއް ފަހަރެއްގަ ނުވެދާނެ ކަމަށް މި އަންނަ އަހަރުގެ މެދުތެރެއާ ހިސާބަށް ނިންމާލެވޭނެ ކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ. އާދެ، ހަމަ މި ކޯސްޓް ގާޑުގެ މި ކޮމާންޑަންޓް ކާނަލް މުހައްމަދު ސަލީމް ހަމަ އިންނެވުމާއެކީ ހަމަ ސަލީމަށް ވެސް ސުވާލު ދަންނަވާލާނަން އިނގޭތޯ. ސަލީމް، އަޅުގަނޑުމެން ހަމަ މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދެކެވުނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށް ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ޖަމީލް ސޭފް ފާހަގަކުރެއްވި ގޮތަށް މަސްވެރިކަމުގެ އާ ގާނޫނުގަ ބަޔާންކުރާ ގޮތަށް ބަލާލާނަމަ، ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު އަދާކުރެވިފައިވާ ފަރާތަކީ މި އެމްއެންޑީއެފްގެ ކޯސްޓް ގާޑް. ކޮބާބާ މި ރާއްޖޭގެ މި މަސްކަނޑުތައް ބެލެހެއްޓުމުގަ އެމްއެންޑީއެފް ކޯސްޓް ގާޑުގެ ފަރާތުން އަދާކުރަމުންދާ ދައުރަކީ މަސައްކަތްތަކަކީ ކޮބައިތޯ ސަލީމް؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ޒަމާނުއްސުރެ މި ކޯސްޓް ގާޑު މި އުފެދުނީއްސުރެ ވެސް މަސްކަނޑުތައް ހިމާޔަތް ކުރުމަކީ ކޯސްޓް ގާޑުގެ ވަރަށް ބޮޑު ޒިންމާއެއް ގޮތުގަ މިވަނީ. މީހުންގެ މި ފުރާނަ ސަލާމަތް ކުރުމުގެ އިތުރުން ދެން އެންމެ މުހިއްމު މި ޒިންމާއެއް ގޮތުގަ މި ކޯސްޓް ގާޑުން އަދާކުރާ ޒިންމާއެއް ގޮތުގަ މި އޮންނަނީ މަސްކަނޑުތައް ހިމާޔަތް ކުރުން. ދެން މިހާރު އަލަށް ހެދުނު މި ފިޝަރީޒްގެ ގާނޫނާ އެކީގަ މި ވަރަށް ބޮޑެތި ފަސޭހަތައް ވެގެން ދާނެ. އަދި އޭގެ އިތުރުން މި މަސްކަނޑުތައް ހިމާޔަތްކޮށް ބެލެހެއްޓުމުގަ މިހާރަށްވުރެ ހަރުދަނާ ގޮތްތަކެއްގެ ތެރެއިން އެކަންކަން ކުރެވޭނެ ނިޒާމްތަކެއް ވަރަށް ބޮޑަށް ގާއިމް ކުރެވިގެން ދާނެ. މި ޒަމާނުއްސުރެ އަޅުގަނޑުމެން މި އަންނަނީ ހާއްސަކޮށް މަސްވެރިންގެ މި އެހީތެރިކަމާ ވެސް އެކީގަ ރާއްޖޭގެ މި ރާއްޖޭގެ ސަރަހައްދަކީ އެނގިލައްވާނެ ފަދައިން މި 1 ލައްކަ މި އަކަ ސްކޮޔާ ކިލޯމީޓަރުގެ މި ސަރަހައްދެއް އަސްލު ސަރަހައްދަކީ. އެހެންވީމަ ބޮޑު ސަރަހައްދެއް. އެހެންނަމަވެސް ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން މި ސަރަހައްދު ބެލެހެއްޓުމުގެ ކަންތައްތައް ވަރަށް މި ކުރިއްސުރެ ކުރަމުން މި އަންނަނީ. ދެން ހާއްސަ ގޮތެއްގަ މި ފިޝަރީ ޕްރޮޓެކްޝަންއަކީ މި އަބަދުވެސް ޕްރަޔޮރިޓީ ގޮތަށް އޮންނާތީ 2006 ވަނަ އަހަރު މި ހާއްސަ ގޮތެއްގަ ހަމަ ފިޝަރީ ޕްރޮޓެކްޝަނަށް މި ފޯކަސް ކުރެވިގެން މި ބޮޑު ދެ އުޅަނދު ވެސް ވަނީ ކޮލަމްބޯ ޑޮކްޔާޑުގަ ބަނދެގެން ރާއްޖެ ގެނައިފަ. އެހެންވީމަ މި އުޅަނދުތައް ހާއްސަ ގޮތެއްގަ މި ހަރަކާތްތެރިވަނީ ހަމަ ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދު މަސްކަނޑުތައް ބެލެހެއްޓުން. ދެން އޭގެ އިތުރުން ހަމަ މި އަޅުގަނޑުމެން ވައިގެ މަގުންނާ އަދި މި އެހެނިހެން ވަސީލަތްތައް ހާއްސަ ގޮތެއްގަ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އޭގެ ތެރޭގަ މިހާރު ހާއްސަ ގޮތެއްގަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެށިގެން ދާނެ ސެޓެލައިޓް އިމޭޖަރީގެ އެހީގަ މި ބައެއް ކަހަލަ މި ސަރަހައްދުތައް ބެލެހެއްޓުމަށްޓަކާ އެ ސަރަހައްދުގަ އޮޕަރޭޓް ކުރާ އުޅަނދުފަހަރުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ ވަސީލަތެއް އަޅުގަނޑުމެންނަށް ގާއިމްވެގެން ދާނެ މި ޔޫއެންއޯޑީސީގެ މި އެހީތެރިކަމާ އެކީގަ. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެންގެ އެހެނިހެން ވަސީލަތްތައް އެބަ ބޭނުންކުރެވޭ ހާއްސަ ގޮތެއްގަ މި ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ ރީޖަނަލް އެކިއެކި ގައުމުތަކުގަ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތައް މިހާރު އެބަ ލިބޭ. ކަނޑުގެ ސަރަހައްދުގަ މި ހަރަކާތްތެރިވާ އުޅަނދުފަހަރާ ބެހޭ. ހާއްސަ ގޮތެއްގަ މި އިންޑިއާ ކަނޑުގެ މި ސަރަހައްދުގެ ތެރޭގަ މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ދިމާވަނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު މި މަސްވެރިކަން ނޫނަސް އެހެން ވަރަށް ގިނަ ކަންކަމުގަ އެބަ ބޭނުންކުރޭ. މަސްވެރިކަން ކުރާ ޒާތުގެ މި ބައެއް އުޅަނދުފަހަރު ވެސް މަސްވެރިކަން ކުރުން ނޫން އެހެން ކަންކަމުގަ މި ސަރަހައްދު ހުރަސްކޮށް އެބަ ދަތުރުކުރޭ. މިކަހަލަ ކަންކަމުގެ ތެރޭގަ މި އަހަރު ތެރޭގަ ވެސް މީގެ މި ނަތީޖާ ހަމަ ވަރަށް ރަނގަޅޭ އަޅުގަނޑަށް ދެންނެވޭނީ. މި ހަތް އުޅަނދެއް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ވެސް ހިފަހައްޓާ މި ރާއްޖެ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް، އެކަންކަން އެބަ މި ކުރިޔަށް އެބަ ދޭ. އެހެންވީމަ މި ކުރިޔާ ޚިލާފަށް ހަމަ ވަރަށް ބޮޑަށް މި ސަރަހައްދު ބެލެހެއްޓުމަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަދި ކުރިޔަށް އޮތްތާގަ އިތުރަށް މިކަން ހަރުދަނާ ކުރުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރު ރޭވިގެން އެބަ ކުރިޔަށް ދޭ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ފިޝަރީޒް މިނިސްޓްރީ އަދި އެމްއެންޑީއެފް ކޯސްޓް ގާޑް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ. ކުރިއަށްވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި، އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކްލީން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން ހަމަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ދިއުމުގެ ކުރިން ހަމަ ސަލީމް ތި ތަފްސީލު ކޮށްދެއްވީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު މަސްކަނޑުތައް ބެލެހެއްޓުމުގަ ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދަށް ބަލާލާއިރު ގާތްގަނޑަކަށް 9 ލައްކަ އަކަ ކިލޯމީޓަރުގެ ބޮޑު ސަރަހައްދެއް މިއޮތީ. ކުރިންވެސް ހަމަ ޖަމީލުވެސް ފާހަގަކުރައްވާފަ އެ ސަރަހައްދު ބެލެހެއްޓުމަކީ އެންމެ ބޮޑު ގޮންޖެހުން ކަމަށް ފިޝަރީޒް މިނިސްޓްރީ ނުވަތަ ދާއިރާގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް. އަނެއް މަސްކަނޑުތައް ބެލެހެއްޓުމުގެ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯއޭ ކުރިމަތިވަމުން އަންނަނީ؟ އަދި އެކަންކަން ހައްލުކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބައިބާއޭ؟ ސަލީމް. އާދެ، ތި ހަމަ ފާހަގަކުރެއްވި ގޮތަށް މި ވަރަށް ބޮޑު ސަރަހައްދެއް އަޅުގަނޑުމެން މި ބަލަހައްޓަން މިއޮތީ. އަނެއްހެން މި ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ ސްރީލަންކާގެ މި ލޭންޑް ސްޕޭސް މި ދެން ވަރަށް ގިނަ ދިވެހިންނަށް އިނގޭނެ. އޭގެ މި 14 ސްރީލަންކާ ރާއްޖޭގެ އިޤްތިޞާދީ ކަނޑުގެ ސަރަހައްދުގެ ތެރޭގަ މި އަތުރާލެވިދާނެ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މި އިހުސާސް ކުރެވޭނެ މި ސަރަހައްދުގެ ބޮޑުކަން. އެހެންވީމަ މި ވަރަށް ގިނަ ވަސީލަތް ހުރެގެން ނޫނިއްޔާ 100% އަޅުގަނޑުމެންނަށް މި ސަރަހައްދު ބެލެހެއްޓުމަކީ މި ގޮންޖެހުންތައް ހުންނާނެ ކަމެއް. އެހެން ނަމަވެސް ހަމަ މިވަރުގެ ސަރަހައްދު ބަލަހައްޓާ އެހެން ގައުމުތައް މި އެބަ ހުރި ހަމަ މި ވަރަށް މަދު ވަސީލަތްތައް ބޭނުންކޮށްގެން ޒަމާނީ ޓެކްނޮލޮޖީއާ މި މުޅި ކޮމިއުނިޓީ ގުޅިގެން ކުރާ ކަމެއް ގޮތުގަ ކުރެވިއްޖިއްޔާމު މީކީ އަޅުގަނޑުމެންނަށް މި ވެސް ނުކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ވަރަށް ގިނަ މި ވިސްނުންތައް މިހާރު އެބަހުރި ހާއްސަ ގޮތެއްގަ މި ޒަމާނުގެ މި ޓެކްނޮލޮޖީއާ އަޅުގަނޑުމެންގެ މި އެކި ފަރާތްތަކާ އޮންނަ ގުޅުން ރަނގަޅުކޮށްގެންނާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މުޅި ކޮމިއުނިޓީ ހާއްސަ ގޮތެއްގަ މި މަސްވެރިންނާ ކަނޑުދަތުރުފަތުރު ކުރާ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެކީގަ މި މުޅި ސޮސައިޓީ އެއްކޮށް ގުޅިގެން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ މިކަން ކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް މިކަން ކާމިޔާބު ކުރެވޭނެ ކަމުގެ މި ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް. އެހެންވެ އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު މި ކުރިޔާ ޚިލާފަށް މި މަސްވެރިންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބެމުން ދޭ. އެއީ މިދެންނެވި ކުރިން ވެސް އެއްބާރުލުން ލިބޭ. އެހެން ނަމަވެސް މިހާރު މަސްވެރިން އަތުގަވެސް މި ސެޓެލައިޓް ފޯނާ މިތަކެތި ހުރީމަ އަޅުގަނޑުމެންނާ ކަންކަމުގަ ގުޅަން ވަރަށް ފަސޭހަ. އެއީ އެނގިލައްވާނެ ހަމަ މި ކަންކަން ދިމާވެގެން ކަނޑުމަތީގަ މި މިހާރު އަޅުގަނޑުމެންނަށްވެސް މަސްވެރިންނަށް ކުރިއަށްވުރެ ބޮޑަށް އެހީތެރިކަން އެބަ ފޯރުކޮށްދެވޭ. ހަމަ މި ފަހަކަށް އައިސް ހަމަ މި އެނގިލައްވާނެ ހަމަ މި ބުޅިއެއް އެޅިގެން ނޫނިއްޔާ ހަމަ އިންޖަރީއެއް ވެގެން އެކަހަލަ ކަމެއް ވެގެން ވެސް ކަނޑުމަތީގަ ހާދިސާއެއް ދިމާވެއްޖެ އަޅުގަނޑުމެންނާ ވަރަށް ބަރާބަރަށް އެބަ މި މަސްވެރިން ކޮމިއުނިކޭޓް ކުރޭ. ހަމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ އެ ބީދައިން ހަމަ އަޅުގަނޑުމެންނަށް އެބަ މި މައުލޫމާތު ވެސް އެބަ ފޯރުކޮށްދޭ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ މި އެއްވެސް ކަހަލަ މި ޝައްކުކުރެވޭ ކަހަލަ ކަމެއް ހިނގާ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ވީޑިއޯއާ ހިސާބަށް ވެސް މި ހަމަ ރެކޯޑް ކޮށްލައިގެން އެބަ ގެނެސްދޭ މިކަހަލަ ކަންކަން އުޅޭއިރު. ދެން އެހެންވީމަ މި ގުޅުމުގެ ތެރެއިން މިހާރަށްވުރެ މި ހަރުދަނާ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިކަންކަން ގެންދެވޭނެ ކަމުގެ މި ޔަގީންކަން ވަރަށް ބޮޑަށް އެބައޮތް. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަނީ މި އިތުރަށް ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ މި ވައިގެ ޒަރީއާއިން ވެސް މިކަން ކުރެވޭނެ ގޮތްތައް ހޯދަން. ދެން ވަރަށް ކުރިއްސުރެ ވެސް ހަމަ އަޅުގަނޑުމެން އެއާ އެސެޓްސް މި ބޭނުންވާކަން މި ފާހަގަ ކުރެވިފަ އޮތީ. އެހެންވީމަ މި ކުރިއަށް އޮތްތާގަ ހަމަ މި އަހަރުގެ މި ތެރޭގަ ފެށިގެން ދާނެ ހާއްސަ ގޮތެއްގަ މި ވައިގެ މަގުން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑަށް ސަރަހައްދު ބެލެހެއްޓުމަށް ބޭނުންވާ ބައެއް ކަހަލަ މި ވަސީލަތްތައް ގާއިމްވެގެން ދާނެ. އެހެންވީމަ ތަންކޮޅެއް ފޯކަސްޑް ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި އޭރިއާ ބެލުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުމެންގެ އަތުގައި މަދު މި ވަސީލަތް ހާއްސަ ގޮތެއްގަ މި ކަނޑުމަތިން ހަރަކާތްތެރިވާ މި ބޮޑު ތިން އުޅަނދު ބޭނުންކޮށްގެން މި ވަރަށް ފޯކަސްޑް މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެގޮތުން ހަމަ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ މަސްވެރިކަން ނޫނަސް އެހެން ކަންކަމުގަ ހަރަކާތްތެރިވާ އުޅަނދުފަހަރާ ވެސް އަޅުގަނޑުމެންނަށް މި ގޮސް ސުވާލުކޮށް، އިންޓަސެޕްޓްކޮށް އެމީހުން އެ ކުރަނީ ކޮން ކަމެއްތޯ، ކޮން ދިމާއަކަށްތޯ ދަތުރު ކުރަނީ މިގޮތަށް ބަލަން ފެށުނީމަ، ކުރިއަށްވުރެ މި ހަރުދަނާ ގޮތެއްގަ ސަރަހައްދު ބެލެހެއްޓިގެން ދާނެ. ދެން މިހާރުވެސް މި އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ސެންސަސްތަކުގެ އެހީގަ މި އުޅަނދުފަހަރުގެ މައުލޫމާތުތައް އެބަ ލިބޭ. އެގޮތުން ފިޝަރީޒް މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެކީގަ މި ފިޝަރީޒް މިނިސްޓްރީގެ ސިސްޓަމެއް ގޮތުގަ އެހެންނަމަވެސް އެ މޮނިޓަރކޮށް ބެލެހެއްޓުމަށް ކަންތައް އަޅުގަނޑުމެން ކުރާ ވެސަލް މޮނިޓަރިން ސިސްޓަމެއް މިހާރުވެސް ގާއިމް ކުރެވިފަ އެބަހުރި. އެހެންވީމަ ރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްގެން ދުއްވާ މި އުޅަނދު، މި މަސްވެރިކަމުގަ ރަޖިސްޓްރީ ކޮށްގެން ދުއްވާ އުޅަނދުފަހަރަކީ ހާއްސަ ގޮތެއްގަ މިދެންނެވި ސިސްޓަމް ހަރުކޮށްފަ ހުންނަ އުޅަނދުފަހަރު ވީމަ، މި އުޅަނދުފަހަރުގެ ހަރަކާތްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މޮނިޓަރ ކުރެވޭ. ދެން އޭގެ ބޭރުން އެހެން އުޅަނދުފަހަރު އުޅޭ ކަމަށް ވެއްޖިއްޔާ އުޅަނދުތަކާ ދޭތެރޭގަ ވެސް މި ޝައްކުގެ ނަޒަރަކުން ބެލުމަށް ބޭނުންވާ މައުލޫމާތު ވަރަށް ބޮޑަށް މިކަހަލަ ސިސްޓަމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހެންވީމަ މި ސަރަހައްދު ކިތަންމެ ބޮޑުވި ކަމުގަ ވިޔަސް، ޓެކްނޮލޮޖީއާ ޒަމާނީ ވަސީލަތްތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް މިހާރަށްވުރެ ހަރުދަނާ ގޮތެއްގަ މި ސަރަހައްދު ބެލެހެއްޓުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމުގެ ކަންތައްތައް ރޭވިގެން ކުރިއަށް މި ދަނީ. އަދި އޭގެ އިތުރުން ރީޖަނަލް މި ވަރަށް ގިނަ ސިސްޓަމްސްތައް އެބަ ހުރޭ މި ހާއްސަ ގޮތެއްގަ ފިޝަރީ ޕްރޮޓެކްޝަނާ ގުޅުން ހުރި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ. އެހެންވީމަ އެފަރާތްތަކާ ވެސް ގުޅިގެން މި އެތަންތަނުން ވެސް އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް އެބަ މިހާރު މައުލޫމާތުތައް ހިއްސާ ކުރެވި، ހާއްސަ ގޮތެއްގަ މެރިޓައިމް ރެސްކިއު ކޯޑިނޭޝަން ސެންޓަރުގަ މިހާރު މި ހިނގަނީކީ ހަމައެކަނި ރެސްކިއު ނޫނިއްޔާ މި ސަރޗް އެންޑް ރެސްކިއުގެ ކަންކަމެއް ނޫން. އޭގެ އިތުރުން ފިޝަރީ ޕްރޮޓެކްޝަނަށް ބޭނުންވާ ވަރަށް ގިނަ މި މައުލޫމާތާ އަދި މި އަޅުގަނޑުމެން ހަދަން ބޭނުންވާ ޕްލޭންތައް ހަދަން ބޭނުންވާ މި އެކި އެކި މައުލޫމާތުތައް މީގެ ތެރެއަށް ވަރަށް ބޮޑަށް ލިބިގެން އެބަދޭ. ދެން މަސްވެރިންނަށް ދިމާވާ ކަންކަމުގެ ވެސް ހަމަ ރެސްޕޮންޑް ކުރުމަށް ވެސް މީގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން އެބަދޭ. އާދެ، ތި ފާހަގަކުރެއްވި އަޅުގަނޑުމެން ތި ސިފަކޮށްދެއްވި އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދަކީ ހަގީގަތުގަ ސްރީލަންކާގެ 14 ސްރީލަންކާ ވަރުގެ ސަރަހައްދެއްގެ ގޮތުގަ. އިނގޭތޯ ހަގީގަތު ވަރަށް ބޮޑު އަޅުގަނޑުމެންނަށް ސިފަކޮށްލެވޭ އަޅުގަނޑުމެންގެ ސަރަހައްދުގެ މި ބޮޑުމިން ތި ދެންނެވި މި ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ މީގެ ކުރިން ވެސް ފެނިގެން ގޮސް އެބަހުރި ސަރަހައްދީ ބައެއް ގައުމުތަކާ އެކީގަ ވެސް މި ސަރަހައްދުގަ ހާއްސަ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރި މަންޒަރު އިނގޭތޯ. އެހެންވީމަ އެކުވެރި ނުވަތަ ސަރަހައްދީ ގައުމުތަކާ ގުޅިގެން މަސްކަނޑުތައް ބެލެހެއްޓުމުގަ ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބައިބާ؟ ސަލީމް. އާދެ، މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަނާ އަދި އިންޑިއަން އޯޝަންގެ މި އެހެނިހެން މަސްވެރިކަމާ ގުޅުންހުރި އަދި ސޭފްޓީ ސެކިއުރިޓީއާ ގުޅުންހުރި ވަރަށް ގިނަ އޭޖެންސީސްތަކާ އަޅުގަނޑުމެން މި ގުޅިގެން އެބަ މަސައްކަތް ކުރަން. އެގޮތުން މިހާރުވެސް މިއަހަރު ތެރޭގަ ހާއްސަ ގޮތެއްގަ މިދިޔަ އަހަރުގެ ތެރޭގަ މި އިންޑިއަން އޯޝަން ރިމް އެސޯސިއޭޝަންގަ އަޅުގަނޑުމެން މި ބައިވެރިވެފަ މިއޮތީ. އަދި އޭގެ އިތުރުން ވަރަށް ކުރިއްސުރެވެސް މި ޕައިރަސީ ހަރަކާތްތައް މި ސަރަހައްދުގަ މި އިތުރުވުމާ ގުޅިގެން ޖިބޫތީ ކޯޑް އޮފް ކޮންޑަކްޓްގެ ނަމުގަ މި އޭރުގައި ޕައިރަސީއަށް މި ޓާގެޓް ކުރެވިގެން އުފެދުނު މި ގްރޫޕިންނެއް. އޭގެ ވެސް އަޅުގަނޑުމެން ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވެ ބައިވެރިވަން އެބަ، ވަރަށް ގިނަ ޓްރޭނިންތަކުގެ ވެސް ބައިވެރިވަން. ދެން އެ ގްރޫޕިން މިހާރު ޕައިރަސީ ކަންތައްތައް މި ހިސާބުގަ ކޮންމެސް ވަރަކަށް ހައްލުވެފަ އޮތުމާ އެކީގަ މި ޖިއްދާ އެމެންޑްމަންޓްގެ ނަމުގަ މި އިތުރު އެމެންޑްމަންޓެއް ގެނެސްގެން މިދެންނެވި މި ސިސްޓަމް ވެސް މިހާރު މި ދަނީ ހަމަ ފިޝިން، އައިޔޫޔޫ ފިޝިންނާ ދެން ކަނޑުމަތީގެ ދިމާވާ އެކި އެކި ނުރައްކާތެރި ހާދިސާތަކާ މި ވަރަށް ގިނަ ކަންކަމަށް މި ސަޕޯޓް ލިބޭ ކަމެއް ގޮތުގަ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންނަށް އެބަހުރި މި ވަރަށް ގިނަ ގައުމުތަކުގެ އެހީތެރިކަން ހަމަ ހާއްސަ ގޮތެއްގަ މި ކޯސްޓް ގާޑަށް މި އެތައް ޒަމާނުއްސުރެ ލިބިފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ބައެއް އުޅަނދުފަހަރު މި އެބަހުރި އިންޑިއާ ސަރުކާރުގެ އެހީ ލިބިފަ، ކޮރިއާ ސަރުކާރުގެ އެހީގެ ލިބިފަ، ޗައިނާ ސަރުކާރުގެ އެހީގެ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހަމަ ވަރަށް ބޮޑު މި އަނެއް ސީ އެމްބިއުލެންސެއް ލިބިފަ. މި ސީ އެމްބިއުލެންސް އަޅުގަނޑުމެން އެބަ ބޭނުން ކުރަން ހަމަ ވަރަށް ގިނައިން ބޭރު ކަނޑުތަކުގަ ތަންކޮޅެއް ދުރުގަ. އެއީ ނޯމަލްކޮށް އަޅުގަނޑުމެން މި ބޭނުން ކުރާ ސީ އެމްބިއުލެންސްތަކަކީ މި ގަލްފް ކްރާފްޓް ގޮތަށް ހުންނަ އެމްބިއުލެންސް. އެހެންވީމަ މި މާ ކަނޑުގަ ނޫނިއްޔާ ވަރަށް ބޭރުގަ ދިމާވާ ހާދިސާއަކަށް ދާކަށް މި އަނެއް މި އުޅަނދުތަކަކަށް ރޭންޖެއް ނުއެއް ލިބޭ. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން ދެ ކޭސްއަކަށް އެޓެންޑް ކުރިން. އެއީ 101 މޭލުގަ މަސްވެރިޔަކަށް ދިމާވި މި ހާދިސާއަކާ ގުޅިގެން އިވެކުއޭޓް ކުރުމުގެ ހާދިސާއެއް. ހަމަ މީޗީގަ މި ބޭނުން ކުރަނީ މި ދެންނެވި ކަހަލަ މި ބޮޑެތި އުޅަނދުފަހަރު އަދި އޭގެ އިތުރުން ކޯސްޓް ގާޑުގެ އުޅަނދުފަހަރު. ހާއްސަ ގޮތެއްގަ މި ވަރަށް ގިނަ ގައުމުތަކުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. މި ދެންނެވި މި ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ އަދި ތަމްރީނު ކުރުމަށްޓަކާ ވެސް ހަމަ އަޅުގަނޑުމެން އެބަ މި ސްރީލަންކާ، އިންޑިއާ، ޖަޕާން، މެލޭޝިއާ، ސިންގަޕޯ ފަދަ ގައުމުތަކުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ތަމްރީނުތަކާ މިކަހަލަ ކަންކަން އެބަ ކުރިއަށް ގެންދަން. މި ހާއްސަކޮށް މި މަސްވެރިކަމާ ރިލޭޓެޑް ކަންކަމުގަ ހަދަން ޖެހޭ ތަމްރީނުތައް. އަދި ފިޝަރީޒް މިނިސްޓްރީއާ އަޅުގަނޑުމެންނާ ގުޅިގެން ވެސް ހަމަ ވަރަށް ގިނަ މި ޕްރޮގްރާމްސްތައް އެބަ ގެންދެވޭ. އެހެންވީމަ މިކަންކަމުގެ ތެރެއިން މި އަދި ރާއްޖެ ވިޒިޓް ކުރާ ބައެއް ކަހަލަ ގައުމުތަކުގެ އުޅަނދުފަހަރާ އެކީގަވެސް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ މި ޝިޕް ރައިޑަރ ޕްރޮގްރާމްސް އަޅުގަނޑުމެން މި ކިޔަނީ. އަޅުގަނޑުމެންގެ ޓީމެއް އަރާނީ މިދެންނެވި މަނަވަރު ފަހަރަށް އަރައިގެން ދަތުރުކޮށްފަ ދާއިރުގަ މި އެއްވެސް ކަހަލަ ޝައްކު ކުރެވޭ އުޅަނދެއް މި އޮތްޖެ ކަމަށް ވެއްޖެއްޔާ އެކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޓީމުން ފޯރުކޮށްދޭން. އަދި އޭގެ އިތުރުން މި އިންޑިއާ ސަރުކާރާ އެކީގަ އަޅުގަނޑުމެން، އިންޑިއާ ހާއްސަ ގޮތެއްގަ އިންޑިއާ ނޭވީއާ އެކީގަ އަޅުގަނޑުމެން އެބަ ގެންދަން ޖޮއިންޓް ޕެޓްރޯލްސް، އެއީ ސަރފޭސް އަދި އޭރިއަލް ސަރވެލެންސްގެ ގޮތުގަ. މިދެންނެވި މި ހަރަކާތްތަކުގައި ހަމަ އަޅުގަނޑުމެންގެ ސިފައިންގެ ޓީމުތައް މަނަވަރު ފަހަރުގަ މި ޓީމުތައް އަރައިގެން ހަމަ އެ އަޅުގަނޑުމެންގެ ކުދިން އެ މައުލޫމާތުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދޭނެ. އަދި އޭގެ އިތުރުން ކޯސްޓް ގާޑުގެ ވެސަލްސްތައް ވެސް ހަމަ މިދެންނެވި އޭރިއާގަ އެއްވެސް ކަހަލަ މި އުޅަނދެއްގެ މައުލޫމާތު ލިބިއްޖިއްޔާމު އެ އުޅަނދެއް މި ރެސްޕޮންޑް ކުރުމަށްޓަކާ ހާއްސަކޮށް އޭރިއަލް ސަރވެލެންސް ހަދާއިރު މި އަޅުގަނޑުމެންގެ އުޅަނދު ފަހަރު ގޮސް އެއްޗިހި އިންޓަސެޕްޓް ކުރާނެ. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ހަރަކާތްތައް އެބަ ހިނގޭ. އެހެންވީމަ ޖޮއިންޓް ރީޖަނަލް މެކޭނިޒަމްސްއާ އަދި މި ބައިލެޓަރަލް އަދި ޓްރައިލެޓަރަލް މި ހުންނަ އެރޭންޖްމަންޓްސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވޭ. އަދި ކުރިއަށް އޮތްތާގަ މިއަށްވުރެސް ފުޅާ ދާއިރާއެއްގަ މިކަންކަން ކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް ރޭވިގެން އެބަ ކުރިއަށްދޭ. އަދި ދެންނެވި މާހުރިތަކާނީ މި އަހަރުގެ މިހާތަނަށް މި ކޯސްޓް ގާޑުގެ ބެލުމުގެ ދަށަށް ކިހާ އުޅަނދެއް ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދު ނުވަތަ މި ކިހާ މަސްބޯޓުތަކެއް މި ރާއްޖޭގެ ސަރަހައްދުން ކޯސްޓް ގާޑުގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ ވޭތޯ؟ އާދެ، މި އަހަރުގެ މި ހިސާބަށް ދިޔައިރު އަޅުގަނޑުމެންނަށް ހަތް އުޅަނދެއް މި ކޯސްޓް ގާޑުގެ ބެލުމުގެ ދަށަށް ގެނެވިފަ ވަނީ. ދެން އޭގެ އިތުރުން މި ވަރަށް ގިނަ އުޅަނދު ފަހަރަކާ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން މި ކިޔާ މި ސުވާލު ކުރުން ހާއްސަ ގޮތެއްގަ މި ކޮންކަހަލަ ހަރަކާތެއްގެތޯ މި އަނެއް ރާއްޖޭގެ ސަރަހައްދު ހުރަސްކޮށްފަ ދަނީ. އޭގެ މައުލޫމާތުތައް އެއްކުރުމަށްޓަކާ އެމީހުންނާ ސުވާލުކޮށް އެއްވެސް ކަހަލަ މި ހަރަކާތެއް ހިންގޭތޯ އެމީހުން އެކަންކަން ބެލުމުގަ ވަރަށް ގިނަ އުޅަނދު ފަހަރަކާ ސުވާލު ކުރެވިފަ ވާނެ. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ މި ހުރަސްކޮށްފަ ދާ ވަރަށް ގިނަ އުޅަނދު ފަހަރަކާ ވެސް ސުވާލުކޮށް މި އެމީހުންގެ ހަރަކާތްތައް ބަލާ މޮނިޓަރ ކުރެވިފަ ހުންނާނެ. ދެން ރާއްޖޭގެ ސަރަހައްދުގަ އެހެން ކަންކަމުގަ ހަރަކާތްތެރިވާ އުޅަނދު ފަހަރު ވެސް ހަމަ މި އަޅުގަނޑުމެން ރާއްޖޭގެ ސަރަހައްދުގަ ހާއްސަ ގޮތެއްގަ މި އޮޓޮމެޓިކް އައިޑެންޓިފިކޭޝަން ސިސްޓަމް ނިވާލައިގެން ދަތުރުކުރާ އުޅަނދެއް ވެއްޖިއްޔާ އުޅަނދެއްގެ މި ހަރަކާތްތައް ބަލާ މޮނިޓަރ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އެފަރާތްތަކާ ސުވާލު އެބަ ކުރެވޭ. ދެން މިހާރު ގާއިމް ކުރެވިފަ ހުރި ސިސްޓަމްތަކުގެ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް މި އަނެއް ރަސްމީ ހައިސިއްޔަތަކުން މި ކުރާ ދަތުރުތައް ވަރަށް ބޮޑަށް މޮނިޓަރ ކުރެވޭ. އެހެންވީމަ ތަންކޮޅެއް އެބަ ފަސޭހަވޭ ކުރިއަށްވުރެ މި އޭއައިއެސް ކަހަލަ ނޫނީ އޮޓޮމެޓިކް އައިޑެންޓިފިކޭޝަން ސިސްޓަމް ކަހަލަ އެއްޗިހި ނިވާލާފަ ހުންނަ އުޅަނދު ފަހަރު މި ދަތުރު ކުރާ ކަމަށް ވެއްޖެއްޔާ އެއްޗިއްސާ ސުވާލު ކުރުމާ އެކަންކަން ކުރުމުގެ ފުރުސަތު ކުރިއަށްވުރެ މިހާރު މި ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފަސޭހަވެފަ އޮތީމަ އެކަންކަން އެބަ ކުރެވޭ. ދެން އަދި މި ދެންމެ ހަމަ ތި ކުރެއްވި ސުވާލަށް ދަންނަވާ ކަމަށް ވެއްޖެއްޔާ ހަމަ ހަތް އުޅަނދެއް އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ މިހާރު ވެސް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަނީ ހިފެހެއްޓިފަ. އަދި ރާއްޖޭގެ މަސްކަނޑުތައް މި ބެލެހެއްޓުމަށް ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ކޮބައިތޯ ސަލީމް އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ؟ އާދެ، މީގަ މި އަޅުގަނޑުމެންގެ ސަރަހައްދު މި ބަލަހައްޓާ ވާހަކަ ދައްކާއިރު ދެން އެހެން ގައުމުތަކުން ވެސް ހަމަ އެ ގައުމުތަކުގެ ސަރަހައްދު ވަރަށް ބޮޑަށް ބަލަހައްޓަމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަސްވެރިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ހަގީގަތުގަ މިހާރު މި ކުރިއާ އަޅާ ބަލާފަ އަޅުގަނޑުމެންގެ މަސްވެރިކަން ކުރާ އުޅަނދުފަހަރު ވަރަށް ބޮޑަށް މި ބޮޑެތިވެފަ، މިހާރު ވަރަށް ދުރު ރޭންޖުތަކަށް ދެވޭނެ ގާބިލުކަން އަޅުގަނޑުމެންގެ މަސްވެރިންގެ ވެސް އެބަހުރި. އެހެންވީމަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އެބަ މި މައުލޫމާތު ލިބޭ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުން ވެސް މި އަޅުގަނޑުމެންގެ މަސްދޯނި ފަހަރު އެފަރާތްތަކުގެ ސަރަހައްދަށް މި ދާކަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހިފަހައްޓާ އުސޫލުން ހަމަ އެހެން ގައުމުތަކުން ވެސް އެމީހުންގެ ސަރަހައްދަށް ދާކަމަށް ވެއްޖިއްޔާ ހިފަހައްޓާ ހަދާނެ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ހާއްސަ ގޮތެއްގަ މި އަޅުގަނޑުމެންގެ މަސްވެރިންނަކީ ތަންކޮޅެއް ހޭލުންތެރި ބައެއް. އެހެންވީމަ ޖީޕީއެސްއާ މިކަހަލަ މި ޒަމާނީ ވަސީލަތްތައް ބޭނުންކުރާ ފަރާތްތަކެއް ވީމަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން އުޅޭ ސަރަހައްދު ވަރަށް ރަނގަޅަށް އެނގޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސަރަހައްދުން ބޭރަށް ހާއްސަ ގޮތެއްގަ އެހެން ބައެއްގެ ސަރަހައްދުގެ ތެރެއަށް މި ވަންނަ ކަމަށް ވެއްޖިއްޔާމު އެ ވާނެ މި ތަންކޮޅެއް އެހެން ކަހަލަ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ވަރަށް ބޮޑަށް އެބަ ސަމާލުކަން އެބަ ދޭންޖެހޭ މިދެންނެވި ގޮތަށް އެހެން ބައެއްގެ ސަރަހައްދަށް ނުވަންނަން. އެހެން ނަމަވެސް ހަމަ ރާއްޖޭގެ މި ހުޅަނގު ފަރާތުން ހާއްސަ ގޮތެއްގަ އެއްވެސް ބައެއްގެ ސަރަހައްދަށް ނުވާ ގޮތަށް މި ވަރަށް ބޭރަށް ދެވެން ވެސް އެބަ. އެހެންވީމަ އެކަހަލަ މި ފުރުސަތުތައް އަޅުގަނޑުމެންގެ މަސްވެރިން އެބަ ހޯދާ. އެހެންވީމަ ހާއްސަ ގޮތެއްގަ ނޯތް އީސްޓް މި ދެ ސައިޑުން ހާއްސަ ގޮތެއްގަ މި ނިކުމެގެން ދާކަމަށް ވެއްޖިއްޔާމު، އަޅުގަނޑުމެންގެ ސަރަހައްދުން ނިކުމެއްޖިއްޔާމު ދެން ވަދެވޭނީ ސްރީލަންކާ ނުވަތަ އިންޑިއާގެ ސަރަހައްދަށް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. މި ދެން ސައުތުން ވެސް މި ވަކި ހިސާބަކަށްވުރެ ބޮޑަށް ނިކުމެއްޖިއްޔާމު ދެވޭނީ ބްރިޓިޝް އިންޑިއަން އޯޝަން ރީޖަންއަށް. އެހެން ވެއްޖިއްޔާ މި އެވެސް ވާނެ އިޝޫއަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ މަސްވެރިންނަށް އަޅުގަނޑު އިތުރަށް ވެސް ހަމަ ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންނާ މަސްވެރިންނާ މި އޮންނަ ގާތް ގުޅުމުގެ ތެރެއިން ހަމަ މި އަޅުގަނޑުމެންނާ މައުލޫމާތު ހިއްސާ ކުރުން އެއީ ހަމަ މި ވަރަށް މުހިއްމު ކަމެކޭ. ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ރާއްޖޭގެ މި ބޮޑު ސަރަހައްދު ބެލެހެއްޓުމުގަ އެންމެން ގުޅިގެން މަސައްކަތް ކުރާ ކަމަށް ވެއްޖިއްޔާމު ހަމަ ކާމިޔާބު ކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ސަރަހައްދު ބެލެހެއްޓުމުގެ ގާބިލުކަން އިތުރުވެގެން ދާނެ. ސަލީމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް މުހިއްމު ޝައުގުވެރި މައުލޫމާތުކޮޅެއް އިނގޭތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލަމުން މިދަނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށް ކުރެވެމުންދާ މަސައްކަތްތަކާ އަދި އަލަށް އެކުލަވާލި އަންނަ މިދިޔަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން އަމަލު ކުރަމުން އަންނަ މަސްވެރިކަމުގެ އާ ގާނޫނާ އެކީގަ މަސްވެރިކަމުގެ ދާއިރާއިން އަންނަމުންދާ ކުރިއެރުމާ ގުޅޭ ގޮތުން. އަދި މި ދާއިރާއިން ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ މި ސަރަހައްދަށް ވަންނަ ބޭރުގެ މަސްވެރި އުޅަނދުފަހަރު ކޮންޓްރޯލް ކުރުމަށްޓަކާ ފިޝަރީޒް މިނިސްޓްރީންނާ އަދި އެމްއެންޑީއެފް ކޯސްޓް ގާޑުގެ ދައުރު މިކަމުގަ ވަރަށް ބޮޑުކަން ފާހަގަކޮށްލެވޭ. ޖަމީލް، ދެން އަޅުގަނޑުމެންނަށް ހަމަ ކޯސްޓް ގާޑުގެ މި ކޮމާންޑުގެ ފަރާތުން ވެސް ހަމަ އެ ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް އަޅުގަނޑުމެންގެ މި މަސްކަނޑުގެ މި ސަރަހައްދު ބެލެހެއްޓުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން މޮނިޓަ ކުރުމުގެ ކަންތައްތަކާ އެކު. އަޅުގަނޑު ހިތަށް އަރަނީ މި ރާއްޖޭގެ މި މަސްވެރިކަން މޮނިޓަކޮށް މައުލޫމާތު ބެލެހެއްޓުމަކީ ހަގީގަތުގަ ކިހާ މުހިއްމު ކަމެއްތޯއޭ ޖަމީލް؟ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މި އެންމެ ފުރަތަމަ އަޅުގަނޑު އަނެއް އިތުރުކޮށްލާނަން ކުރީގަ މި މުއާޒް ކުރެއްވި ސުވާލެއް. މި މިހާރު މި އަލަށް އެކުލަވާލެވުނު މި ކޯސްޓް ގާޑުން ވެސް ފާހަގަކުރައްވައިފި މި ދިވެހިރާއްޖޭގެ މި އިޤްތިޞާދީ ސަރަހައްދު ތެރޭ މިވަންނަ ބޭރުގެ މަސްވެރި އުޅަނދުތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި މިހާރު އަލަށް މި އެކުލަވާލި އަޅުގަނޑުމެން އަމަލުކުރަމުންދާ މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް މިވަންނަ ބޭރުގެ ބޯޓުފަހަރަށް މި ފުދޭވަރެއްގެ ބޮޑެތި އަދަބުތަކެއް އެބަ ކަނޑައެޅިގެންދޭ. އެގޮތުން މަސްވެރިކަމުގެ ގާނޫނަށް ބަލާއިރު، މި ގާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ މަނާ ބާވަތެއްގެ މަސްވެރިކަން، މާނައަކީ ދިވެހިރާއްޖޭ ކަނޑުގެ ސަރަހައްދުގަ ކުރުން މަނާ ބާވަތެއްގެ މަސްވެރިކަމެއް، މިސާލަކަށް މިޔަރުގެ މަސްވެރިކަން ރާއްޖޭގެ ސަރަހައްދުގަ މަނާ ކަމެއް ކޮށްފިއްޔާ، 2 ލައްކަ ރުފިޔާ ހަމައަށް ޖޫރިމާނާ އެބަ ކުރެވޭ. ދެން އަދި އެއީ މި ދިވެހި އުޅަނދު ފަހަރަށް މި ގާނޫނުގެ ދަށުން ކަނޑައެޅިފައި އިން އަދަބަކީ. ދެން އެކަމަކު އެއީ ބޭރު އުޅަނދެއް ކަމުގަ ވެއްޖިއްޔާ އެ ޖޫރިމާނާ 20 ގުނައެއް އިތުރު އެބަވޭ. އެގޮތަށް ގާނޫނުގަ އިނީ. ދެން މި ހަމަ މި ފިޝަރީޒް ގާނޫނުގެ ދަށުން މި އެބަ މި ބާރުތަކެއް ލިބިދޭ މި ތަންފީޒީ އޮފިސަރުންނަށް. މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ތަންފީޒީ އޮފިސަރުން، މި ކޯސްޓް ގާޑްގެ ތަންފީޒީ އޮފިސަރުން އަދި ކަސްޓަމްސްގެ ތަންފީޒީ އޮފިސަރުން. އޭގެ އިތުރުން ދެން މި ހަރަކާތްތެރިވަނީ މި ގާނޫނުގެ ދަށުން މިނިސްޓްރީގެ ފަރާތުން މި ގާނޫނު ތަންފީޒު ކުރުމަށް ފިޝަރީޒް ރޭންޖަރުން އަޅުގަނޑު މި ކިޔަނީ. ދެން މި މުއާޒް ދެންމެ މި ފާހަގަކުރެއްވި، މި ކުރެއްވި ސުވާލަކީ، މި ދިވެހިރާއްޖޭގެ މަސްވެރިކަން މި މޮނިޓާކޮށް ބެލެހެއްޓުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ ލޭނާރު ދެއްތޯ އެގޮތަށް އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް މަސްވެރިކަމަކީ ދިވެހިރާއްޖޭގެ އެންމެ މުހިއްމު އެއް ސިނާއަތް މި މަސްވެރިކަމަކީ. ދެން އަޅުގަނޑުމެންގެ މަސްވެރިން މި ބާނާ މަސް އަޅުގަނޑުމެން ހަމަ ބޮޑު އާމްދަނީއެއް މި ދިވެހިރާއްޖެއަށް މި ލިބެނީ އެކްސްޕޯޓް ކޮށްގެން. މި މާނައަކީ ބޭރުގެ މި ބައިނަލްއަގްވާމީ ބާޒާރުތަކަށް އަޅުގަނޑުމެން މި މަސް އެކްސްޕޯޓް ކުރަނީ. އެގޮތަށް އެކްސްޕޯޓް ކުރަން މި މައިގަނޑު ގޮތެއްގަ އެކްސްޕޯޓް މި ކުރަނީ މިސާލަކަށް ޔޫރަޕަށް. އެ ވެއްޖެއްޔާ މި ކޮންމެ މާކެޓެއްގަ ހަމައެކަނި ޔޫރަޕެއް ނޫން، އެބަ ހުރޭ އެ މާކެޓްތަކުގަ ބައިނަލްއަގްވާމީ ގޮތުން އެބޭފުޅުން އެ މަސްވެރިކަމުގެ އުފެއްދުންތައް ނޫނީ މަހުގެ ބާވަތްތައްވެސް އެ މާކެޓްތަކަށް މި އެތެރެ ކުރެވޭނީ ނޫނީ މި ސަރަހައްދުގެ ހިމެނޭ ގައުމުތަކަށް އެތެރެކުރަން ވަކި މިންގަނޑުތަކެއް ކަނޑައަޅާފައި ވޭ. އެގޮތުން މި ހުރިހާ ހިސާބެއްގަވެސް މި މާކެޓްތަކުން ގެންގުޅޭ މިންގަނޑެއް މި އެ ގައުމެއް ނިސްބަތްވާ، މިސާލަކަށް ދިވެހިރާއްޖެ ނިސްބަތްވާ ހިސާބުގަ މި އިންޑިއާ ކަނޑުގަ މި މަސްވެރިކަން ރާވާ ހިންގާ ބެލެހެއްޓުމާ ގުޅޭ ޖަމިއްޔާ މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންއަކީ. އެހެންވެއްޖިއްޔާ، މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ މައްޗަށް އެބަ ލާޒިމް ކުރޭ މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަނުން ކަނޑައަޅާފައިވާ މިންގަނޑުތަކާ އެއްގޮތަށް މަސްވެރިކަން ރާވާ، މަސްވެރިކަމުގެ މައުލޫމާތު ބެލެހެއްޓުމާ، މަސްވެރިކަން މޮނީޓާ ކުރުމަށް. ދެން އަޅުމެން މި ކުރިން ފާހަގަކުރި ގޮތަށް މިސާލަކަށް ބައިނަލްއަގްވާމީ މާކެޓުތަކަށް ކޮންމެ މާކެޓަކުން ވެސް ބަލަނީ އެ ސަރަހައްދެއްގަ އިންނަ ސަރަހައްދީ މަސްވެރިކަން މި ރާވާ ހިންގާ ބަލަހައްޓާ ޖަމިއްޔާ، އެ ޖަމިއްޔާގެ މިންގަނޑުތަކާ އެ ޖަމިއްޔާއިން ކަނޑައަޅާފަ އުސޫލުތަކަށް ފެތޭތޯ. ދެން އަޅުމެން މި ކުރިން ވެސް ފާހަގަކުރިހެން މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ މައްޗަށް އެބަ ލާޒިމް ކުރޭ ރާއްޖޭގެ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ އުޅަނދު ފަހަރުގެ މި ބާނާ މަހުގެ ތަފްސީލުތައް، މަސްވެރިކަމާ ބެހޭ މައުލޫމާތު ރެކޯޑު ކުރުމަށް، އަދި އޭގެ އިތުރަށް ހަމަ މި އެ އުޅަނދުތަކުގެ ހަރަކާތްތައް މޮނިޓާ ކުރުމަށް. އެހެންވީމަ، ދިވެހިރާއްޖެ މީގެ މަސްވެރިންގެ މި ބާނާ މަސް އަޅުމެންނަށް އިތުރަށް މާކެޓު ހޯދުމަށް ނޫނީ މިހާރު އެކްސްޕޯޓް ކުރާ މާކެޓްތަކަށް މި މަސް ބޭރުކުރުމަށް ވެސް އަޅުމެންނަށް ހަމަ މި ހުރަސްތަކެއް ދިމާވާނެ މަސްވެރިކަން މި އެކަށީގެންވާ ގޮތެއްގަ މޮނިޓާ ނުކުރެވޭ ކަމުގަ ވެއްޖެ. އެކަމް އަޅުމެންނަށް އެއާ ހިލާފަށް މި ދިވެހިރާއްޖޭގެ މަހަށް އިތުރު މާކެޓް ހޯދުމަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމަކީ ސަސްޓެއިނަބަލް ނޫނީ އަޅުމެން މިކަހަ ދެމެހެއްޓެނި ގޮތެއްގަ ކުރެވޭ މަސްވެރިކަމެއް ގޮތުގަ މި އެހެން ފަރާތްތަކުން ބަލައިގަންނާނެ ދިވެހިރާއްޖޭގެ މަސްވެރިކަން މޮނިޓާ ކުރުމަށް މި ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ސަބަބުން. އެހެންވީމަ، އެގޮތުން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެއީ ދެން ދިވެހިރާއްޖޭގެ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ އަދި މަގުފަހިވެގެން ދާނެ ކަމެއް މި އަނެއް މޮނިޓާ ކުރަން ފެށުމާ އިތުރު މާކެޓްތައް ހޯދުމަށް ވެސް. އަދި ދިވެހިރާއްޖޭގެ މި މަހަށް މި ހަމަ އެހެން މާކެޓްތަކުން، މި ފާހަގަކުރަން ޔޫރަޕްގެ މާކެޓް ނޫން ވެސް އެހެން މާކެޓްތަކުން އަޅުގަނޑު މަހަކީ ދެމެހެއްޓެނި ގޮތެއްގަ ކުރާ މަސްވެރިކަމަކުން ބާނާ މަހެއްކަން މި ބަލައިގަތުން މި އަޅުމެން ދިވެހިރާއްޖޭގެ މި މަސްވެރިކަމުގެ ސިނާއަތަށް ވެސް އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖް އަޅުގަނޑު ދަންނަވާނެ. ހަމަ އެޑްވާންޓޭޖް ގޮތުގަ ދެމެހެއްޓޭނެ އަޅުމެން އެކަށީގެންވާ ގޮތެއްގަ މަސްވެރިކަން ރާވާ ހިންގާ ބަލަހައްޓައި. އާދެ. ދެން އިޝާރާތް ކުރައްވައިފިން އިނގޭތޯ މި ސަރަހައްދުގެ މި އުޅަނދުތައް ބެލެހެއްޓުމާ ނުވަތަ މަސްވެރިކަމުގެ ކަންކަން މި ބެލެހެއްޓުމުގަ މޮނިޓަ ކުރުމުގަ ރޭންޖަރުންގެ ވާހަކަ އިނގޭތޯ. ރޭންޖަރުންގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑުމެންނަށް މި އަލަށް އެކުލަވާލި މި ގާނޫނުގެ ތެރޭގަ ރޭންޖަރުންގެ ވާހަކަ ވެސް އެބަވޭ 28 ވަނަ މާއްދާގަ އިނގޭތޯ. އަނެއް މި ތި ވިދާޅުވާ ފިޝަރީޒް ރޭންޖަރުންނަކީ ހަގީގަތުގަ ކޮން ބައެއްބާއޭ ރޭންޖަރުންގެ ވާހަކަ ޖަމީލް ދެންމެ އިޝާރާތް ކުރެއްވީމަ، އަދި އެ މީހުންގެ މަސައްކަތަކީ ހަގީގަތުގަ ތި ވިދާޅުވާ ގޮތުން ނަމަ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ އެ ބޭފުޅުންގެ މަސްއޫލިއްޔަތުގެ ދަށުގަ ހިމެނިގެން ދާނެ؟ ޝުކުރިއްޔާ. އަޅުމެން މި ފިޝަރީޒް ރޭންޖަރުން ގޮތުގަ މި ދިވެހިރާއްޖެ މަސްވެރިކަމާ ބެހޭ ގާނޫނުގެ ދަށުން މި މިނިސްޓްރީއަށް އެބަ ލާޒިމް ކުރޭ މަސްވެރިކަމުގެ ގާނޫނާ އެ ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުތަކާ މި މަސްވެރިކަމުގެ މެނޭޖްމަންޓް ޕްލޭންތައް، މި ޕްލޭންތައް މި އެކަށީގެންވާ ގޮތެއްގަ ތަންފީޒު ކުރުމަށްޓަކާ މި އައްޔަން ކުރެވޭ މި ރޭންޖަރުންނަކީ. ރޭންޖަރުންގެ ގޮތުގަ ފިޝަރީޒް ރޭންޖަރުން އަޅުމެން މި ކިޔަނީ. ދެން މި ފިޝަރީޒް ރޭންޖަރުންނާ ބެހޭ ގޮތުން މި މިހާރު އަމަލު ކުރެވެމުންދާ މަސްވެރިކަމުގެ އާއްމު ގަވާއިދުގަ ވެސް ވަރަށް މި ތަފްސީލް ގޮތެއްގަ ބަޔާން ކުރެވިފައިވާނެ. ދެން ފިޝަރީޒް ރޭންޖަރުންނަކީ މި ހަގީގަތުގަ މި މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން، މި ގާނޫނާ، އެ ގާނޫނުގެ ދަށުން ހަދާފައިވާ ގަވާއިދުތަކާ މެނޭޖްމަންޓް ޕްލޭންތައް ތަންފީޒު ކުރުމަށް އަޅުމެންގެ މިނިސްޓްރީގެ ޕްލޭނަކީ ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ބޮޑަށް ހާއްސަ މި ކުރަނީ މަސްވެރިކަމުގެ މި އެކި އެކި މަސައްކަތްތައް ނޫނީ މަސްވެރިކަމާ ގުޅުންހުރި ހަރަކާތްތައް އެންމެ ބޮޑަށް ހިނގާ ސަރަހައްދުތަކަށް އަޅުމެން ބޮޑަށް ޓާގެޓް މި ކުރަނީ. އެ ސަރަހައްދުތަކުގަ މިނިސްޓްރީގެ މުވައްޒަފެއް ގޮތުގަ އެކި މުވައްޒަފުން ގާއިމް ކުރަނީ. އަޅުމެން އެ މުވައްޒަފު ގާއިމްވެ ހުންނާނީ މި ލޯކަލް ކައުންސިލް އިދާރާއެއްގަ މިނިސްޓްރީގެ މުވައްޒަފެއް ގޮތުގަ. އެކަމަށް އަޅުމެން މި މިނިސްޓްރީގެ ވިސްނުމަކީ ލާމަރުކަޒީ އުސޫލުން މި ލާމަރުކަޒީ ކޮށްގެން ވީހާވެސް ބޮޑަށް ލާމަރުކަޒީ ގޮތަކަށް މި ގާނޫނަށް މި ގާނޫނުގެ ދަށުން މި ހަދާ ގަވާއިދުތަކާ މެނޭޖްމަންޓް ޕްލޭން ތަންފީޒު ކުރުމަށް. އެގޮތުން ރޭންޖަރުންގެ މަސައްކަތަކަށް ވާނީ އެ ސަރަހައްދެއްގަ މި ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނަށް މި ގާނޫނުގެ ދަށުން މި ހަދާ ގަވާއިދުތަކާ އެއްގޮތަށްތޯ މި އަމަލު ކުރަމުންދަނީ އެގޮތަށް މައުލޫމާތު މިނިސްޓްރީއަށް ފޮނުވުމަށް. ދެން މިހާތަނަށް އަޅުމެންނަށް އަމަލު ކުރެވުނު މިއާ ގޮތަކީ އަނެއް މި އަބަދުވެސް މިނިސްޓްރީން މި މޮނިޓަރިން ދަތުރުތަކެއް މި އަޅުމެން ކުރާ ގޮތަކީ. އެހެންވީމަ ވާގޮތަކީ އަނެއްހެން މިނިސްޓްރީގެ މިކޮޅުގަ ތިބޭ ސްޓާފުން ދަންޏާ އޭގެ މި އިތުރު ބުރަޔަކަށް ބައެއް ފަހަރު ވެގެން ދާތީ. އެހެންވެ މި އަޅުމެން މި ކޮވިޑް-19އާ ގުޅިގެން މި ދިމާވި ދަތިތަކާ ހުރެ ރޭންޖަރުން ހަޔާ ކުރުމުގެ މަސައްކަތް ކޮންމެސް ވަރަކަށް މަޑުޖެހިފަ މިވަނީ. އެކަމު މިހާތަނަށް އައިއިރު އަޅުމެން ފިޝަރީޒް ރޭންޖަރުންނާ ގުޅޭގޮތުން އެލްޖީއޭއާއެކު މަޝްވަރާ މި ތަކެއް ވަނީ ކުރެވިފަ. އެލްޖީއޭއާއެކު މަޝްވަރާތައް ކުރެވި އެމްއޯޔޫ ވެސް އަޅުމެންނަށް ޑްރާފްޓް ކުރެވިފަ ވަނީ. ދެން އަޅުގަނޑަށް މި ހަމަ ލަފާ ކުރެވޭ ގޮތުގަ މި އަހަރު ނިމުމުގެ ކުރިން އަޅުމެންނަށް ފިޝަރީޒް ރޭންޖަރުން އައްޔަން ކުރަން ފެށޭނެ. މާނަޔަކީ މިސާލަކަށް މި އައްޑު އަތޮޅު ހިސާބުގަ މި ވަކި އަދަދަކަށް ރޭންޖަރުން ދެން ހުވަދު އަތޮޅު ކޮންމެ ހިސާބެއްގަވެސް ރޭންޖަރުން ތިބޭނެ. އެ ރޭންޖަރުންގެ މަސައްކަތަކަށް ވާނީ މިނިސްޓްރީގެ ކޮމްޕްލެއިންސް ސެކްޝަނުން. މިނިސްޓްރީގެ ކޮމްޕްލެއިންސް ސެކްޝަނުން އެ އަންގާ ގޮތެއްގެ މަތިން އެ ބޭފުޅުން މަސައްކަތް ކުރަމުން ދާނީ. އަޅުމެންނަށް މި ގަވާއިދާ ހިލާފަށް މި މަސްވެރިކަން ކުރާ، މަސްވެރިކަމުގެ ގާނޫނާ ހިލާފަށް އެ މި ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ ރިޕޯޓުތައް މިނިސްޓްރީއަށް އަންނާނެ. މިނިސްޓްރީން ދެން އެ ގަވާއިދުތަކަށް ކަނޑައެޅިފައިވާ ގޮތަށް ފިޔަވަޅު އެޅުމާ އެކަންތައް އިތުރަށް ފަސޭހަވެގެން ދާނެ މި ފިޝަރީޒް ރޭންޖަރުންގެ ސަބަބުން. ދެން ހަމަ އޭގެ އިތުރަށްވެސް މި ހަމައެކަނި ފިޔަވަޅު އެޅުމެއް ނޫން، މި ރާއްޖޭގެ މި ހުރިހާ ކަންކޮޅަކަށް ވެސް މިނިސްޓްރީގެ ހިދުމަތްތައް ވީހާވެސް ލުއިފަސޭހަކަމާއެކު މި ރައްޔިތުންނާ ގާތުން ލިބޭނެ ގޮތެއް ހަމަޖެއްސުމަށްޓަކާ މި ރޭންޖަރުން އެހީތެރިކަން ފޯރުކޮށްދޭނެ. މި ކައުންސިލެއްގަ ގާއިމްވެ ތިބޭއިރު އެ ސަރަހައްދެއްގެ ރައްޔިތުންނާ ނުވަތަ ކައުންސިލާ މިނިސްޓްރީއާ ދެ ފޯކަލް ޕޮއިންޓެއް ގޮތުގަ ވެސް މި ރޭންޖަރުން ހަރަކާތްތެރިވަމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެ ރޭންޖަރުން މި އައްޔަން ކުރަން ފެށުމުން އަނެއްހެން ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ ތިބި ފަރާތްތަކަށް ވެސް މިނިސްޓްރީގެ ފަރާތުން މިދޭ ހިދުމަތްތައް ހޯދުމަށް އިތުރު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. ޝުކުރިއްޔާ. ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ ވާހަކަ ތި ފާހަގަކުރެއްވީ ރޭންޖަރުން އައްޔަން ކުރެވުމާ އެކީގަ، އަދި ކައުންސިލްގެ މި ބައި ގޮތުގަ ނުވަތަ ލޯކަލް ކައުންސިލްތަކާ ގުޅިގެން ކުރިއަށް ދާނެ ކަމެއް ގޮތުގަ ތި ފާހަގަކުރެއްވީ. އެހެންވީމަ މި ރޭންޖަރުން އައްޔަން ކުރެވުމާ އެކީގަ ކޮބައިތޯ ތި ވިދާޅުވާ މި ފަސޭހަތަކަކީ؟ ކޮންކަހަލަ މި ލުއި ގޮތްތަކެއް ނުވަތަ ކޮންކަހަލަ ކުރިއެރުންތަކެއްތޯ އެ ރޭންޖަރުންނާ އެކީގަ ލިބިގެން ދާނީ؟ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މިސާލަކަށް އަޅުމެން ކުރީގަ ބޮޑަށް މި މިނިސްޓްރީގެ މަސައްކަތްތައް މި އަޅުމެން މި އަނެއް ޑިޕެންޑް ވެފަ މި އިނީ އަޅުމެން މިކޮޅުން މި މޮނިޓަރިން ޓީމުތައް އަތޮޅުތެރެއަށް ދާ ގޮތަށް. އެހެންނަމަވެސް މި އަޅުމެންނަށް ހަމަ ވީކްލީ ނޫނީ ހަމަ ޑެއިލީ ބޭސިސްއެއްގަ މި ރޭންޖަރުން ގާއިމް ކުރެވުމުން އެ ރޭންޖަރުން މެދުވެރިކޮށް މި އެ ސަރަހައްދެއްގަ ހިނގާ ހަރަކާތްތަކާ ބެހޭ މިސާލަކަށް އެ ކުރެވޭ މަސްވެރިކަމާ ނޫނީ މި މަސްވެރިކަމާ ގުޅުންހުރި ހަރަކާތްތައް މިސާލަކަށް ޕްރޮސެސިން ފެސިލިޓީއެއް ކަމުގަ ވިޔަސް އެތަން މި ހަމަ ގަވާއިދުން އިތުރަށް އަޅުމެންނަށް މޮނިޓާ ކުރެވިގެން ދާނެ. ކުރީގަ މި އަނެއްހެން މި ރޭންޖަރުންގެ ހިދުމަތް މި މަސައްކަތްތައް މި ގާއިމް ނުކުރެވޭ ހާލަތުގަ އަޅުމެންނަށް ހަމަ އަބަދުވެސް ކުރިން އަޅުމެން ފާހަގަކުރިހެން އެބަ ޖެހޭ މި ފޮނުވަން މި ކޮންމެ ފަހަރަކު މިނިސްޓްރީ މޮނިޓަރިން ޓީމެއް ގޮއްސަ ދެން އެ ދަތުރުފަތުރުގަ ހިނގާ ހަރަދަށް ބަލާއިރު ތަންކޮޅެއް ހަރަދު ބޮޑުކޮށް މިދަނީ. އެހެންވީމަ އަނެއްހެން ރޭންޖަރުން އައީމަ މިނިސްޓްރީން މިދޭ ހިދުމަތްތައް މިސާލަކަށް އަޅުމެން މިނިސްޓްރީން މަސްވެރިކަމާ ގުޅޭ ގޮތުން އެންމެ ބޮޑަށް މި ދޭ ހިދުމަތް އެއް ހިދުމަތް މި މަސްވެރިކަމުގެ ލައިސަންސްތައް އިޝޫ ކުރުން. އޭރަށް ކައުންސިލް އިދާރާގަ އިންނަ މުވައްޒަފަށް އެ ކައުންސިލް އިދާރާގަ ހުރެގެން ލައިސަންސް މިނިސްޓްރީގަ އަޅުމެން ގާއިމްކޮށްފަ އޮންލައިން ނިޒާމް މެދުވެރިކޮށް ލައިސަންސް އިޝޫ ކުރުމުގެ ކަންތައް މި ވެސް ހަމަޖެހިގެން ދާނެ. ދެން އޭގެ އިތުރުން ހަމަ މިނިސްޓްރީގެ އެހެނިހެން މަސައްކަތްތައް ހަމައެކަނި މި މަސްވެރިކަމާ ގުޅުންހުރި ދާއިރާއެއް ނޫން، މިނިސްޓްރީގެ މި ދަށުން އެބަ ހިނގާ އެގްރިކަލްޗާ އެއާ ބެހޭ މަސައްކަތްތައް ވެސް. އެކަންތަކަށް ވެސް ހަމަ ލުއި ފަސޭހަ ގޮތްތަކަށް ރައްޔިތުންނަށް ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ އެގޮތަށް މި ފަސޭހަވެގެން ދާނެ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ރައްޔިތުންނާ މި ވަރަށް ގާތުން މިނިސްޓްރީގެ މަސައްކަތްތައް ހިނގަން ފަށާނެ މި ރޭންޖަރުން އައްޔަން ކުރެވޭ ހިސާބުން. ދެން މި ސީދާ ގާނޫނު ތަންފީޒު ކުރުމަށް މި އައްޔަން ކުރެވޭ ފަރާތްތަކަށް ވީމަ، ދެން މި މިނިސްޓްރީގެ ފަރާތުން މި ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކު މިސާލަކަށް މަސްވެރިކަމުގެ އާންމު ގަވާއިދުގެ ދަށުން މަނާކޮށްފަ ކަންކަން، އެކަންކަން ހިނގައްޖާ އެކަންކަމާ މެދުގަސް އަނެއްހެން މިނިސްޓްރީގެ ފަރާތުން ފިޔަވަޅު އެޅުމުގަސް މި ރޭންޖަރުން ހަރަކާތްތެރިވާނެ. އެހެންވީމަ މި ގަވާއިދާ ހިލާފުވާ ފަރާތްތަކަށް ނޯޓިސް ރައްދު ކުރުމަށް މި ނޫނީ އެގޮތަށް ފާހަގަކުރެވޭ ހަރަކާތްތައް މިނިސްޓްރީއަށް ރިޕޯޓުކޮށް ދެން މިނިސްޓްރީގެ ކޮމްޕްލެއިން ސެކްޝަނުން އެ އަންގާ ގޮތަކަށް އަމަލު ކުރާނީ ވެސް އެ ބޭފުޅުން. އެހެންވީމަ އަނެއްހެން ހަމަ ވަރަށް ބޮޑު ލުއިފަސޭހަކަށް ވެގެންދާނެ މިނިސްޓްރީއަށް. ދެން ރައްޔިތުންނަށް ލިބިގެންދާނެ އެންމެ ބޮޑު ލުއިފަސޭހައަކީ މިނިސްޓްރީގެ މަސައްކަތްތައް ނޫނީ މިނިސްޓްރީން ކުރަމުންދާ ކަންތައް. އަޅުމެން ހަމަ ރޭންޖަރުން މި މިނިސްޓްރީގެ ފަރާތުން މި ވިސްނާފަ އަދި ޕްލޭން ކޮށްފަވާ ގޮތުގަ މިނިސްޓްރީގެ މަސައްކަތްތަކާ އަދި މީގެ އިތުރުން ވެސް މި މިނިސްޓްރީން މި އެ ސަރަހައްދެއްގަ އެ ހިންގަން ބޭނުންވާ މަޝްރޫއުތައް ނޫނީ ހިންގާ މަޝްރޫއުތައް ވެސް އެ ކުރިއަށްދާ ކަންކަމާ ބެހޭ އެންމެ މި އެކަށީގެންވާ ގޮތެއްގަ މައުލޫމާތު ވެސް ފޯރުކޮށްދެވިގެން ދާނެ އެ ސަރަހައްދެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މި ރޭންޖަރު މެދުވެރިކޮށް. ވަރަށް މުހިންމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. އިނގޭތޯ ކޮބައިތޯ ނިންމާލުމުގެ ގޮތުން އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ ޚާއްޞަ ގޮތެއްގަ ހަމަ މި ދެން ވާހަކަ ދެކެވުނު ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދަށް ގަވާއިދާ ޚިލާފަށް ވަންނަ އުޅަނދު ފަހަރުތައް ހަރަކާތްތައް ހުއްޓުވުމަށްޓަކާ މިނިސްޓްރީން ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ އަދި ރޭންޖަރުންނާ ގުޅޭ ގޮތުން ނަމަވެސް. އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން މި މަސްވެރިކަމުގެ ގާނޫނު އެކުލަވާލެވި، މި ގާނޫނަށް އަމަލުކުރަން ފެށި، މާފުކުރާތި، ގާނޫނަށް އަމަލުކުރަން ފެށި ހިސާބުން ދިވެހިރާއްޖޭގެ މަސްވެރިކަމަށް އަސްލު ހަގީގަތު ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. އެގޮތުން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ކޮންމެ މަސްވެރިކަމަކަށް މި މިސާލެއްގެ ގޮތުން ދަންނަވަންޏާ، ފަރުމަހުގެ މަސްވެރިކަމާ، މި ފާނައިގެ މަސްވެރިކަން، މި ކުރީގަ ރާއްޖޭގަ ބޮޑަށް ރެކޮގްނައިޒް ވެފަ މި އިންނަނީ މި ކަނޑުމަހުގެ މަސްވެރިކަން މި ފާހަގަކުރެވިފަ މި އިންނަނީ. އެހެންނަމަވެސް މި ރެކޮގްނިޝަން ލިބިގެން ދާނެ މި ގާނޫނުގެ ދަށުން މިހާރު މި އެކުލަވާލެވި ގެޒެޓް މަރުހަލާގަ މިވާ މެނޭޖްމަންޓް، މަސްވެރިކަމުގެ މެނޭޖްމަންޓް ޕްލޭންތައް މި އަމަލުކުރަން ފެށޭ ހިސާބުން. އެ ހިސާބުން އަޅުމެންނަށް ކޮންމެ މަސްވެރިކަމެއްވެސް މި ވަކިން ވަކިން މެނޭޖް ކުރެވިގެން އެބަދޭ. ރެކޮގްނައިޒް އެބަ ކުރެވޭ. އޭރުން މި ލައިސަންސް އިޝޫ ކުރެވިގެން ދާނެ ފަރުމަހުގެ މަސްވެރިކަމަށް ވެސް ވަކިން. އެގޮތުން މި މަސްވެރިންނަށް ލިބިގެންދާނެ އެންމެ ބޮޑު ލުއިފަސޭހައަކީ މިހާރު ދިވެހިރާއްޖޭގެ މަސްވެރި މި ކަމުގެ މެނޭޖްމަންޓް ޕްލޭންތަކުގެ ދަށުން މި ރެކޮގްނިޝަން ނޫނީ އެބޭފުޅުންނަކީ މި ހައިސިއްޔަތެއް އެބަ ލިބިގެން ދޭ. މި މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން މި މާފުކުރައްވާތި މެނޭޖްމަންޓް ޕްލޭންތަކާއެކު މި ހައިސިއްޔަތެއް އެބަ ލިބިގެންދޭ. އެ ހިސާބުން އަޅުމެންނަށް ފަސޭހަވެގެން ދާނެ މިނިސްޓްރީއަށް މައުލޫމާތު އެއްކުރުމަށް ވެސް އެ ކޮންމެ މަސްވެރިކަމަކާ ބެހޭ މެނޭޖްމަންޓް ޕްލޭނެއް އައިސް އެ ލައިސަންސްތައް އިޝޫ ކުރެވެން ފެށުމުން އަޅުމެންނަށް ލިބިގެން ދާނެ މިހާރު ކޮންމެ މެނޭޖްމަންޓް ޕްލޭނެއްގެ އެ މަސްވެރިކަމެއް ރާވާ ހިންގުމަށް އަޅުމެންނަށް ދެން ބޭނުންވާ މައުލޫމާތު. ދެން މިސާލަކަށް މިނިސްޓްރީގެ ފަރާތުން މި އެ ސަރަހައްދެއްގަ، ކޮން ސަރަހައްދެއްގަކަން އެންމެ ގިނަ މަސްވެރިން ހަރަކާތްތެރިވަނީ. އެގޮތަށް ދެން މަސްވެރިކަމުގެ މި ގާނޫނުގެ ދަށުން މި ހެދޭ ގަވާއިދުތައް ތަންފީޒުވެގެން ދިޔާމަ މަސްވެރިންނަށްވެސް އަދި ދިވެހިރާއްޖޭގެ މަސްވެރިކަމަށް ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް އަންނާނެ ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން. އެ ޔަގީންކަން މިނިސްޓްރީ، އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ބޭނުން އެންމެހާ ފަރާތަކަށް ވެސް. ދެން މީގެ އިތުރުން ދެން މި ދިވެހިރާއްޖޭގެ މިއަދު މި އަޅުގަނޑު މި ފުދޭވަރަކަށް ވެސް ވާހަކަ ދެއްކިއްޖެކަން ކޯސްޓް ގާޑުން ވެސް މި ފާހަގަ ކުރެއްވި މި ގަވާއިދާ ހިލާފަށް ހަރަކާތްތެރިވާ ބޭރު އުޅަނދުފަހަރު އެ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމަށް ހަގީގަތުގަ ވަރަށް ބޮޑު ނުރައްކަލެއް. އެހެންވީމަ އެކަން ހުއްޓުވިގެން ދާނެ މި ގަވާއިދު، މި ގާނޫނު، މަސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން މި އަލަށް އެކުލަވާލެވޭ ގަވާއިދުތަކާ އެއްކޮށް. އަދި މި ގަވާއިދު ތަންފީޒު ކުރެވެމުން ދާވަރަކަށް ހަމަ އޭގެ ފައިދާ ދިވެހިރާއްޖޭގެ އެންމެހާ މަސްވެރިންނަށް އަދި ހަމަ ވަކިން ހާއްސަކޮށް މަސްވެރިންކަމުގެ ސިނާއަތްތައް ކުރަމުން ދާނެ. ޖަމީލް، ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. ހަމަ ގައިމުވެސް ހަމަ ވަރަށް ޝައުގުވެރި މައުލޫމާތަކަށް ވެގެން ހިނގައްޖެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތުތަކާ ހާއްސަ ގޮތެއްގަ މަސްވެރިކަން ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ މިނިސްޓްރީން ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑަށް ކުރިން ނޭނގޭ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހަމަ ގައިމުވެސް ޖަމީލް މެދުވެރިކޮށް އަޅުގަނޑަށް އެނގިގެން ހިނގައްޖެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ހަރަކާތްތެރި ނުވަތަ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ގަވާއިދާ ޚިލާފަށް ހަރަކާތްތެރިވާ ބޭރުގެ އުޅަނދުފަހަރު ހުއްޓުވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއް ގޮތުން ފިޝަރީޒް މިނިސްޓްރީންނާ އަދި ކޯސްޓް ގާޑުން ގެ މި ދައުރު މި ކަމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ. މީގެ އިތުރުން މިދިޔަ އަހަރުން ފެށިގެން އަމަލުކުރަމުން އައި މަސްވެރިކަމުގެ އާ ޤާނޫނާ އެކީގަ މި ދާއިރާއިންނާ އަދި މަސްވެރިކަމުގެ ސިނާއަތަށް އަންނަމުންދާ ކުރިއެރުންތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް ޝައުގުވެރި އަދި މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބަނގުރު ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެން ގޯތި ދެ މަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަހަރުމެން ގޯތި ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 30 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.